ม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัยทั้งสองท่าน สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุวัดบุญญาวาสวิหาร 106.50 จังหวัดลำปาง นี่ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นได้ลิงก์สัญญาณไปสู่วิทยุของศรัทธาญาติโยมทุกสถานี มาปะกั๋นวันนี้เป๋นวันอังคารตี้ 4 มิถุนายน พุทธศักราช 2567 เดือน 8 เหนือ เดือน 6 ใต้ แฮมมานี่ 13 ค่ำ แฮมมานี่ละเน่อ 13 ค่ำละ แถม 2 วันก็จะเป๋นวันพระวันศีล วันเวลาก็ล่วงไป ศรัทธาญาติโยมเนาะ วันเวลาบ่าเดี่ยวนี้ก็เข้ามาเถิงเดือนตี้ 5 ของปี๋ 2567 เรียกว่าเป๋นเดือนตี้ 5 วันเวลาก็โวยร่วงเวียนเพี้ยนเปลี่ยนผันไป เฮาก็ผ่านงานใหญ่มาหลายงานละ งานสำคัญ งานใหญ่ต่างๆ ก็มากั๋นละ นี่ก็วันเวลาก็เสี้ยงไป เข้ามาเดือนใหม่แถมแล้ว เผลอแป๊บเดียวนะ ศรัทธาญาติโยมเนาะ เผลอแป๊บเดียวก็ไปผ่านไปแถมเดือนละ เผลอแป๊บเดียวก็ผ่านไปแถมเดือน ฉะนั้นก็เหลือแถม 7 เดือน เหลือแถมเพียง 7 เดือน ก็จะเสี้ยงปี๋แหมละ 2567 ก็จะเสี้ยงไป 2568 ก็จะเข้ามาแหมแล้ว ศรัทธาญาติโยมว่าปี๋นี้ เฮาก็ยังบ่ตันได้หยังเตื้อ วอบแวบ วอบแวบก็เสี้ยงไปเนาะ ก็อย่างว่านะเนาะ ศรัทธาญาติโยม มันก็เหมือนอายุของเฮา อายุของคนเฮาก็เสี้ยงไป เสี้ยงไปเดือน เสี้ยงไป 2 เดือน อย่างตี้แม่สุแก้วเขาว่านั่นนะ มีบุญแถมวัน มีบุญแถมวันนึ่งได้ฟังรายก๋านของครูบาอาจ๋ารย์ ก็วันไหนมีบุญก็แสดงว่า นี่อย่างบ่มีบุญก็หายแซบนะเนาะ ศรัทธาญาติโยมเนาะ เมื่อมาปะกั๋นแล้ว ก็งานตี้ใก้มือนี่ งานของต้านอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นก็จะเริ่มตั้งแต่วันตี้ 8 ตี้ 9 เน่อ คืนวันตี้ 8 เปิ้นก็จะมีก๋านอบรมสมโภช มีก๋านสวดมนต์ เจริญพุทธมนต์ สมโภชองค์พระเจดีย์ของเปิ้น แล้ววันตี้ 9 นี่เปิ้นก็จะมีก๋านยกฉัตรพระธาตุเจดีย์ ก็ศรัทธาญาติโยม ใผจะไป ฮ่วมบุญฮ่วมกุศลก็น้อมเจิญเจริญปอนเน่อ วัดพุทธศรีคีรี ต๋ำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ เฮาเข้าปากตางถ้ำตองหั้นนะ ศรัทธาญาติโยม เข้าปากตางถ้ำตองฮะ มันตึงปะ ขึ้นดอยไปหน้อยนึ่ง โอ้ บ่าเดี่ยวนี้หนตางเปิ้นดีแล้วนี่ หนตางเปิ้นดีหมดละ บ่เหมือนเมื่อก่อน เมื่อก่อนเนี่ย โอ้ หนตางไปยาก ไปตุ๊กข์ขนาด แต่บ่าเดี่ยวนี้หนตางมันดีแล้ว ศรัทธาญาติโยมก็สามารถไปได้เนาะ ตั้งแต่จะไปวันตี้ 8 ก็ได้ วันตี้ 9 ก็ได้ แต่ไฮไลท์มันอยู่วันตี้ 9 เน่อ ไฮไลท์มันอยู่วันตี้ 9 เปิ้นจะมีก๋านยกฉัตรพระเจดีย์ ยกฉัตรในวันตี้ 9 นะ ก็ศรัทธาญาติโยมก็ไปฮ่วมไปหามกั๋นนะ ไปฮ่วมกิ๋นฮ่วมตาน ถ้าอาตมาบ่มีงานหยังก็จะไป ตั้งใจ๋ว่าจะไปเหมือนกั๋น ในงาน เจเจ เปิ้นจะไปก่อนแก่ เปิ้นจะไปตั้งเครื่องตั้งหยังก็ดีนะเนาะ ไปก่อนก็ หลอดปืนหลอดไฟหยังหัว นี่ก็งานประชาสัมพันธ์ต่างๆ วันนี้ก็เริ่มละ วัดพระเจ้าตนหลวง ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดละปูนนะ วัดพระเจ้าตนหลวง เปิ้นจะมีก๋านสรงน้ำพระเจ้าหลีกเคราะห์ พระเจ้าตนหลวง 4 5 6 4 5 6 เปิ้นก็เริ่มตั้งแต่คืนนี้ไป คืนนี้ไป เปิ้นจะมีก๋านประกวดบ่าม่วงตวยเน่อ ประกวดบ่าม่วงนี่น่าจะเป๋นบ่าวันตี้ 5 กับวันตี้ 6 นะ เปิ้นจะประกวดบ่าม่วงเนาะ ใผมีบ่าม่วงก็เอาไปแข่ง เอาไปประกวดกั๋นเน่อ บ่าม่วงนะ ใผมีบ่าม่วงก็เอาไปประกวดกั๋น ของใผงามก็ได้รางวัลเน่อ บ่าม่วงนะ หน่วยของใผงาม ปุกของใผงาม ก็จะได้รางวัลเนาะ เปิ้นจะประกวดบ่าม่วง มา มหาสนุก บ่าม่วงมหาสนุก บ่าม่วงอะหยังก็ กิมหง บ่าม่วงทองดำเนี่ย เปิ้นจะเอาไปประกวดกั๋น ใผจะไปประกวดบ่าม่วง วัดพระเจ้าตนหลวงเน่อ ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดละปูน ก็จากวัดอาตมาไปก็ไปมันสองหมู่บ้าน พอก๋ายบ้านอาตมาไปทิศใต้นะ มันจะเป๋นบ้านหนองสลิง แล้วก็ลวดเข้าลายแก้ว นะ พระเจ้าตนหลวง ไปหั้นนะ เปิ้นจะประกวดบ่าม่วงกั๋น บ่มี บ่มี จะไปพาดพิงเปิ้นนะ จะไปอู้เถิงเปิ้นเนี่ย ออกอากาศ อันนี้ก็เฮาก็จะได้มา จะได้ เปิ้นจะมีก๋านประกวดก็ไปเอาของต้านไปประกวดกั๋นได้เน่อ งานต่างๆ ก็มีกั๋นขึ้นมาเนาะ แล้วก็งานวันเกิดของหลวงปู่หม่อนครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยตี้บ้านปาง วันตี้ 11 วันตี้ 11 มิถุนายน วัดบ้านปาง ตำบลศรีวิชัย อำเภอลี้ จังหวัดละปูน นะ นี่ก็เปิ้นจะมีก๋านทำบุญอายุ เป๋นก๋านทำบุญเนื่องในวันคล้ายวันเกิดของครูบาหม่อนศรีวิชัย นี่เปิ้นก็ ศรัทธาญาติโยมก็ไปสักการะปู๋จากั๋นเนาะ วันตี้ 11 มิถุนายน ศรัทธาญาติโยมสาธุชนคนดีเฮาตังหลาย เต้าตี้เฮามาฟังข่าวก็ดี ได้ฟังข่าว ได้ฟังจากสื่อโซเชียลต่างๆ อาตมาก็มีความบ่สบายใจ๋ต่อบรรดาชาวพุทธเฮา มันบางทีนั้นมันก็เรื่องบ่เป๋นเรื่องเนาะ ศรัทธาญาติโยม เรื่องตี้ว่าเอามาว่า เอามาตี๋ความ โจษจันกั๋นว่า โอ้ มันเกิดอะหยังขึ้นต่อตางพุทธศาสนาเฮา ข่าวของพุทธศาสนาเฮา บ่เว้นแต่ละวัน ตี้เฮาฟังมา ข่าวของชาวพุทธ ข่าวของพระสงฆ์องค์เจ้า มันมีบ่เว้นแต่ละวัน ข่าวตุ๊เจ้าวัดนั้นอย่างอั้น ตุ๊เจ้าวัดนี้อย่างอี้ ทีตี้เปิ้นทำดีเนี่ย บ่มีใผเอ่ยเลย เนาะ ทีตี้เปิ้นทำดี ตี้เปิ้นว่าพระสงฆ์องค์เจ้าเปิ้นจะสร้างหนตางเน่อ หรือว่าเปิ้นสร้างวัดสร้างวา เปิ้นพัฒนาวัดพัฒนาวานี่นะ มันบ่มี แต่ถ้าหากว่าตุ๊เจ้าไปอย่างใด ทำผิดอะหยังน้อยนี่ โอ้ ตี๋ความกั๋น ตี๋ความกั๋นแบบตี้ว่า บางคนก็บ่ได้กลั่นได้กรองหยัง ฟังแล้วก็เจื้อเลย ฟังนี่ตี๋ความ ไอ้สุมาเน่อ ไอ้เฒ่าหัวมด ว่านักข่าวเขียนข่าวมานี่นะ ไอ้เฒ่าหัวมด ว่า ไอ้เฒ่าตัณหา ว่า ตังตี้ยังบ่ตันได้กรองเตื้อ ออกข่าวกั๋นมา เรื่องมันจะแต๊กาบ่แต๊กาก็บ่ฮู้ ตี๋ความตี๋ข่าวขึ้นมาว่าเป๋นเรื่องอย่างนั้นอย่างนี้ อาตมาภาพเต้าตี้ฟังดู อาตมาภาพก็บ่ได้เป๋นใจ๋ของว่า บ่ได้เป๋นใจ๋ของพระท่านนะ หรือว่า บัดอันมันเป๋นใจ๋สีเดียวกั๋นนี่นะ บางคนก็อาจจะโขดว่า มันเป๋นพระเป๋นเณรเหมือนกั๋น มันก็ย่อมตี้จะเอาปกป้องตุ๊เจ้าไว้ อาตมาก็บ่ได้ปกป้องใผไว้ ถ้าว่าผิด เฮาก็ว่ากั๋นต๋ามผิด ถูก เฮาก็ว่ากั๋นต๋ามถูก แต่ว่าเฮาลองพิจารณาเอาว่า มันจะเป๋นไปได้หรือ มันจะเป๋นไปได้หรือไม่ เฮาต้องมาคิดจารณา พิจารณา เพราะว่ามันจะเป๋นไปได้หรือไม่ อย่างตี้ออกข่าวมาเนาะ วัดดังวัดนึ่ง ในจังหวัดละปูนเฮาเนี่ย วัดดังวัดนึ่ง ในจังหวัดละปูนเฮาเนี่ย ตี้ออกข่าวว่า มีคนไปเรียกร้องก้าแต่งดอกแต่งดวง ก้าแต่งดอกแต่งดวง จะเอาเงิน 20,000 จะเอานั่นนะ จะเอา 20,000 แต่ตุ๊เจ้าเปิ้นบ่หื้อ เปิ้นว่ามันเกินไป แต่งดอกแต่งดวงเอาเงิน 20,000 เปิ้นก็หื้อไป 4,000 แต่ปรากฏว่าโยมคนนั้นเปิ้นก็บ่เอา เมื่อบ่เอาแล้วก็ไปแจ้งความ แบล็กเมล์กั๋น ว่าตุ๊เจ้ามีเพศสัมพันธ์ ตุ๊เจ้าวัดดังแห่งนี้นะ ขนาดว่าเปิ้นอยู่วัดดัง วัดครูบาอาจ๋ารย์ ก็ยังบ่ป๊นตี้จะถูกนินทานะ ศรัทธาญาติโยม อาตมาภาพได้ยินแล้วก็สลดใจ๋ขนาด แล้วเฮาลองมาคิดว่าเป๋นไปได้หรือ เนี่ย ตุ๊เจ้าเปิ้นก็ว่ามันเป๋นไปบ่ได้ เพราะว่าเปิ้นบ่ได้เงิน 20,000 เปิ้นจะเอาเงิน 20,000 แต่มันบ่ได้เงิน 20,000 เอามาหื้อแค่ 4,000 อาตมาก็หื้อเปิ้นแค่ 4,000 ตุ๊เจ้าเปิ้นก็ว่าอี้นะ เอาสตางค์หื้อ 4,000 ด้านนะ แต่ว่าโยมเปิ้นก็บ่ตกลง จะเอา 20,000 ก้าแต่ง แต่งผ้าต่างๆ เงิน 20,000 จะเอา 20,000 เมื่อตุ๊เจ้าเปิ้นบ่หื้อก็แบล็กเมล์กั๋นขึ้นมาว่าตุ๊เจ้าเนี่ยไปมีเพศสัมพันธ์กั๋น มีเพศสัมพันธ์แล้วก็แจ้ง เนี่ย เอาข่าวในสื่อ แล้วมันข่าวบ่าเดี่ยวเนาะ มันบ่ใจ้มีก้าวิทยุเยียะกา สื่อโซเชียลตี๋ความกระหน่ำ ด้านโซเชียลต่างๆ ไปหมด ไปหมด แล้วบ่าเดี่ยวนี้จื้อเสียงเปิ้นก็เลยเน่าไปเลย จื้อเสียงของต้านครูบารูปนี้เปิ้นก็เรียกว่าเน่าไป จื้อเสียงเปิ้นบ่มีดีละ บ่มีชิ้นดีละ มันก็น่าอัปยศอดสูเนาะ แล้วเฮามาดูว่าอายุเปิ้นป่านนี้แล้ว อายุเปิ้นป่านนี้ เปิ้นจะไปทำอย่างอั้นก่อ อายุเปิ้นก็บ่ใจ้น้อยๆ แล้ว อายุเปิ้นก็คือเลข 8 แล้ว อายุของต้านนี้นะ อายุของต้านครูบาผู้เนี้ย อายุเปิ้นก็นักแล้ว เถิงขั้น 80 กว่าแล้ว แล้วมันจะเป๋นไปได้ก่อ แต่คนบ่าเดี่ยวเฮาก็ส่วนมากเฮาก็บ่ได้ตี๋ความ บ่ได้กองไปลึกๆ ว่าเป๋นไปได้ก่อ พอมันเป๋นข่าวมาก็ญาติโยมก็ตี๋ความไปเลย ไอ้เฒ่าชั่ววะ ไอ้เฒ่าผ้าเหลืองชั่ววะ พอเขาไปตี๋ความเปิ้นนะ ไอ้เฒ่าตัณหากลับวะ ศรัทธาญาติโยมว่า อาตมาภาพก็ฮู้สึกว่าสงสารนะ สงสารต้านเหมือนกั๋น ตี้ต้านต้องมาเป๋นเหยื่อกำด่าอี้เต๊อะเนาะ เป๋นเหยื่อกำด่าของสาธุชนทั่วไปนี่นะ คือคนบ่าเดี่ยวนี่ด่าลูกเดียว จะผิดจะถูกบ่เข้าใจ๋ ด่าอย่างเดียว คือพอมันเป๋นข่าวปุ๊บเนี่ย ทุกคนก็บ่ได้กลั่นกรองหยังมา ก็ด่าเปิ้นอย่างเดียว โดยตี้บ่ฮู้ต้นสายปลายเหตุอะ มันบ่ดีก็ด่า ในวงก๋านผ้าเหลืองบ่าเดี่ยวเนี่ย อย่างตี้อาตมาเกยอู้มาว่า พระสงฆ์องค์เณรเฮามันอยู่ยาก พระสงฆ์องค์เณรเฮาอยู่ยาก ยากขนาด มันอย่างใดอะ บางทีพระสงฆ์องค์เณรก็ ในก๋านตี้อยู่กับศรัทธาตังหลาย บางทีศรัทธาตังหลายก็ ตี้วัดตี้เปิ้นเข้าใจ๋กั๋นก็ดีนะ วัดใดวัดใดตี้เปิ้นเข้าใจ๋กั๋นนั่นนะ อาตมาก็อนุโมทนาสาธุการ แต่วัดใดตี้ศรัทธาก็ไปติ้ง โยมก็ไปติ้งนี่นะ ไอ้ตุ๊เจ้าก็ไปติ้ง โยมก็ไปติ้ง นี่อิดหน้อย อย่างตี้อาตมาเกยอู้มา บางทีพระสงฆ์องค์เณรเฮา อย่างพระสงฆ์องค์เณรเฮา คนเมืองเฮาแทบบ่มี หรือว่าพระไทยเฮาแทบบ่มี หรือว่าคนเมืองเหนือเฮาเป๋นเนื้อนาบุญของบ้านเฮาเนี่ย มันเขียม มันก็ตึงเขียมนั่นนะ ศรัทธาญาติโยม ถ้าว่าเณรจะมาบวชมาหยังอยู่นี่ ถ้าหากว่าเป๋นละอ่อนตี้ฐานะดี ป้อแม่แนส่ง อันนี้ก็เฮาตึงบ่ได้เขามา เฮาตึงบ่ได้เขามา ตี้จะเอามาเป๋นพระเป๋นเณร แต่ส่วนมากเขาจะได้ตี้ว่าป้อแม่เปิ้นบ่ใค่มีเงิน บ่ใค่มีปัจจัยตี้จะส่ง ฐานะตางบ้านคลอนแคลน นะ จะได้ลูกเขามาบวช หรือว่าลูกกำพร้าพ่อง ลูกกำพร้า ลูกกำพร้าป้อกำพร้าแม่ ลูกเด็กหัดมีปัญหา อะหยังหมู่เนี้ยตี้เฮาจะได้เขามา เอามาเป๋นพระเป๋นเณร ก็เอามาขัดเกลากั๋นแหมใหม่ เรียกว่าเอามาขัดเกลากั๋นนะ เอามาขัดเกลากั๋น เอามาก้อยสั่งก้อยสอนกั๋น แต่ส่วนมากก็จะเป๋นเณรตางดอย มาเฮียนหนังสือ เณรตางดอยแล้วก็ไทใหญ่พ่อง จะมาเฮียนหนังสือตางเฮา เณรเนื้อบ้านเฮาเนี่ย มันหาได้ยาก ยาก ยากขนาด มันก็ด้วยเหตุปัจจัย นึ่ง สิ่งล่อใจ๋ สิ่งล่อใจ๋ สิ่งล่อใจ๋ได้แก่หยัง โทรศัพท์ โน้ตบุ๊ก คอมพิวเตอร์ โทรศัพท์ โน้ตบุ๊ก คอมพิวเตอร์ มันเป๋นสิ่งล่อใจ๋ สอง รถเครื่อง สอง รถเครื่อง เขาขี่แจ้งแล้วนี่ เมื่อเขาขี่ได้แล้ว เขาขับได้แล้ว เขาก็อยากจะเป๋นเอกเทศของเขา เฮาเอาเขามาบวช มันก็เต้ากับว่า มันก็ทำลายจิตใจ๋เขา ความจริงเฮาหาว่าอันน่ะ เอาเขามาบวช เขาจะได้บ่ซิ่งรถ บ่แว้นรถไป บ่แว้นรถมา ก็ถูก แต่มันทำลายความฮู้สึกของเขาแถมเนาะ บางคนนี่ฮ้าย บ่อยากจะบวช แต่ป้อแม่หื้อบวช เนี่ย มันบ่มีใจ๋ศรัทธาในยุคบ่าเดี่ยวนี้นะ ฉะนั้นกว่าตี้เฮาจะได้ต๋นนึ่งเนี่ย บางทีเฮาก็อย่างว่านะ จะได้ละอ่อนตี้บ่ค่อยจะพึงปรารถนาเต้าใด แต่ก็จ๋ำเป๋นต้องฮับเขามา เมื่อฮับเขามาแล้ว ศรัทธาญาติโยมก็ต้องฮับหื้อได้ ญาติโยมก็ต้องเคารพนับถือ หน่อเนื้อเป๋นผ้าเหลือง ผิดถูกหยังจะไปนับได้นับด่า ป่อยหื้อเป๋นหน้าตี้ของตุ๊หลวงเจ้าวัด เป๋นหน้าตี้ของเณรใหญ่หรือว่าพระรอง ตี้เปิ้นจะปกครองกั๋นเอง อย่างเฮา เฮาไปเดือดเปิ้นเขาบ้าน เอ้า เฮาไปว่าหื้อป้อแม่เขาบ้านเยียะ อยู่ๆ ญาติโยมบ่ฮู้ เฮาไปด่าลูกเปิ้นเขาบ้าน ว่าลูกมึงตึงบ่ดีอะ ใผก็บ่ปอใจ๋เหมือนกั๋น ใผก็บ่ปอใจ๋เหมือนกั๋น อยู่ๆ ไปด่าเปิ้นเขาบ้าน เหมือนญาติโยมเหมือนกั๋น บางทีบ่เข้าอกบ่เข้าใจ๋ มีเรื่องหยัง ไปด่าพระด่าเณรเขาวัดเขาวา มันแหล่งใดแหล่งเขียมหั้นนะ มันอยู่ใดอยู่เขียมหั้น มันปอจะมีละ บางทีแต่ญาติโยมก็บ่เข้าใจ๋ จะเอา บางทีญาติโยมก็จะเอาวิโตตั๋วว่า จะเอาความกึ๊ดตั๋วว่าอย่างเดียว เขากิ๋นกับเฮาเยียะ บางทีไปกึ๊ดอย่างอั้นเนี่ยนะ คือบ่กึ๊ดเถิงก๋านบุญเนี่ยนะ เขากิ๋นกับเฮา เขามอกลูกมอกหลานเนี่ยด่าก็ได้ แต่บางทีละอ่อนมันก็บ่ชอบ อย่างตี้อาตมาเกยมาอู้ว่า เฮาก็ต้องแป๋งใจ๋หื้อมัน แป๋งใจ๋หื้อมันถูก มันต้อง อันไหนบ่ถูกก็ว่าไปต๋ามตี้มันบ่ถูก ก็จะว่า จะไปด่าเขา จะไปเอกป๊อดเขา อันเรื่องจะด่าจะบ่นนั่นน่ะ อันเรื่องจะด่าจะดอมต่างๆ นะ มันเป๋นเรื่องของตุ๊หลวงเจ้าวัด เป๋นเรื่องของผู้ปกครองในวัด ญาติโยมบ่ควรไปก้าวก่าย แต๊นะ อันนี้บางวัดบางวาเนี่ย พระเณรจ๋นบ่มี เพราะว่าญาติโยมไปก้าวก่าย ไปก้าวก่ายแต๊เนาะ เรื่องของเปิ้น บางทีพระน้อยมันเดือดกั๋น มันตี๋กั๋น สมมุติเนาะ พระน้อยมันตี๋กั๋น ก็ต้องบอกหื้อตุ๊หลวง หรือว่าตุ๊รอง เปิ้นจะจัดก๋านเอง หรือว่าพระปี้เลี้ยงเปิ้นมี บอกหื้อเปิ้นหั้น ตางตี้ดีบอกตุ๊หลวงหั้น พระเณรตี๋กั๋น หรือว่าพระเณรไปตี๋ละอ่อนบ้านเน่อ หื้อเปิ้นอบรมก่อน เปิ้นจะฮ้องมาอบรมคนเดียว บางทีนะญาติโยมบ่เข้าใจ๋หยังอะ พอเปิ้นมีเรื่องกั๋น เอาป้อหลวงเอาหยังไป ป้อหลวงก็บ่ฮู้ บางทีป้อหลวงก็บ่ได้เป๋นน้อยเป๋นหนาน มาเถิงก็ต่อว่า สิกเหีย สิกเหีย เนี่ย ไล่สิกเหีย เหีย บางทีก็บ่ฮู้ต้นสายปลายเหตุ ถ้าว่าอยู่กับตุ๊หลวง ตุ๊หลวงก็จะถามว่า เออ เนี่ย เณร ใผไปตี๋กั๋น ตี๋กั๋นด้วยเรื่องหยัง ตุ๊หลวงเปิ้นก็จะพิจารณา กำไหนถูก กำไหนผิด เปิ้นก็จะลงโต้ษไปต๋ามนั้น หื้อเป๋นหน้าตี้ของเปิ้นดีกว่า เนาะ หื้อเป๋นหน้าตี้ของเปิ้น ไอ้ศรัทธาเฮาอะ อันตี้หันหยังขัดหูขัดต๋า อันตี้ควรบอกก็บอก เออ ลูกเณรเหย อันนี้มัน ยายหันบ่ใค่เหมาะ แม่หันบ่ใค่เหมาะเน่อ ป้อหันบ่ใค่เหมาะเน่อ จะไปเยียะอี้เน่อ บอกหื้อเขาเยียะอี้ก็ปอ ถ้าเขาบ่ฟัง ก็ไปบอกตุ๊หลวงหั้น บ่ต้องไปเอา บ่ต้องไปบอกป้อหลวง บ่ต้องไปบอกหื้อกรรมก๋าน บางวัดบางวานี่เข่งนักเข่งหนา กาหยังก็ไปฟ้องปู่จ๋ารย์พ่อง พระปู่จ๋ารย์ ปู่จ๋ารย์เปิ้นก็ฮู้อะ ปู่จ๋ารย์เปิ้นก็เกยเป๋นพระเป๋นเณรมาก่อน ปู่จ๋ารย์เปิ้นก็ฮู้ เปิ้นก็เฉยๆ เฮาเปิ้นเฉยๆ ว่าปู่จ๋ารย์นี่ไปเป๋นใจ๋พระเณร ไปหาป้อหลวงปู้น เนี่ย ป้อหลวงก็ ถ้าป้อหลวงเป๋นน้อยเป๋นหนานก็โอเคอยู่ ถ้าป้อหลวงเป๋นคนดิบ ก็ซ้ำบ่ฮู้เรื่องหั้นละ ไปเถิงก็ไปต่อว่า สิกเหียบ้า หยังเหียบ้าอะ มันก็แตกกั๋นตึงๆ มันก็ไปกั๋นคนตี้คนตาง ฉะนั้นพระเณรเฮาเนี่ย บ่าเดี่ยวนี้มันน้อย ยิ่งลูกคนเมืองเฮานี่ มันยิ่งจะบ่ได้ไปใหญ่ ถ้าบ่แต๊บ่ว่านี่จะบ่ได้เขามาอยู่วัดเฮา บางทีเปิ้นเฮียนหนังสือ เนี่ย เปิ้นเอามาบวชหวังมาอยู่กับวัด เป๋นว่าไปเฮียนหนังสือเหียอะ อันนี้อาตมาว่า ความกึ๊ดตี้บ่ถูกต้อง เป๋นความกึ๊ดตี้แย่ขนาดของศรัทธาญาติโยมนะ อาตมาบ่ได้ว่าใผนะ อาตมาอู้ด้วยความเป๋นจริงนะ เฮาเอาความเป๋นจริงอู้กั๋นว่า บางทีอะ ญาติโยมจะหื้อเปิ้นเผี้ยวขี้โค จะหื้อเปิ้นเผี้ยวขี้โคขี้ขามอยู่กับวัด โดยบ่หื้อเปิ้นได้ฮ่ำได้เฮียนน่ะ มันสมัยนี้มันสมัยเฮียนโล สมมุติว่าเปิ้นจบ ป.6 บ่หื้อเปิ้นเฮียนต่อ เปิ้นสิกมาเปิ้นจะไปทำมาหากิ๋นหยังอะ จะมาบกขอ จะมาขุด จะมาบก เอาแฮงกุ๊ดแฮงเก๊าอย่างเฮาเนี่ย มันบ่มีแล้ว ศรัทธาญาติโยม ความฮู้เปิ้นก็จะด้อยออกไป ความฮู้เปิ้นก็บ่มี ถ้าจะเอาเปิ้นมาอยู่กับวัดกับวา ขุดจกบกดินน่ะ มันก็เป๋นไปบ่ได้ ฉะนั้น เรื่องของบางวัด เรื่องของวัดของวานั่นน่ะ เขาบวชเปื้อจะเฮียน เฮียนแล้วก็สิกไป เออ มันก็ต๋ามหน้าบุญของใผของมัน ถ้าตี้เปิ้นบ่สิกเปิ้นก็อยู่ อันตี้เปิ้นจะสิกอะ มันบวชอยู่ บ่อยู่บ่ไปตี้ไหน มันเผี้ยวก้าวัดก้าวา มันก็ซ้ำจะสิกโวยเหลือนั้น เขาได้เฮียนเนี่ย เขาศึกษาหาฮ่ำเฮียนไป เผลอๆ เขาจบ ม.6 ก่อนเนาะ ถ้าเขามาบวชโดยตี้เขาบ่ฮ่ำบ่เฮียนหยัง โดยตี้บ่ได้ฮ่ำได้เฮียนหนังสือ จะเอาเฮียนสวดเมือง จะเอาเฮียนหยัง แล้วก็อยู่เผี้ยววัดเผี้ยววานี่นะ เขาก็ยิ่งเซ็ง เจ้าหมู่เขาเฮียนเนี่ย แล้วเขาบ่ได้เฮียนเนี่ย เขาก็ยิ่งจะไปกั๋นใหญ่ เขาก็ยิ่งจะไป ฉะนั้นก็ศรัทธาญาติโยมก็ควรหันใจ๋กั๋นพ่อง พระเณรบ่าเดี่ยวเฮาก็ต้องฮ่ำต้องเฮียน เนี่ย อย่างอาตมาไปได้ยินอย่างครูบาอาจ๋ารย์ไปว่าเปิ้นตัณหากับอะหยังกับนี่นะ บางทีญาติโยมก็บ่ได้พินิจพิเคราะห์ผ่อ อยู่ๆ ก็ว่าหื้อเปิ้นไป ก็เฮาต้องกึ๊ดว่ามันจะเป๋นไปได้ก่อ อายุเปิ้นขนาดนั้นแล้ว เอียะ อายุเปิ้นขนาดนั้นแล้ว ในยุคปัจจุบันนี้มันเจริญกั๋นด้วยวัตถุต่างๆ วัดวานี่หันก่อ วัตถุต่างๆ เจริญขึ้นมาแต๊ วัดเจริญพัฒนาขึ้นมา วัดไหนก็เจริญ เจริญขึ้นมา เจริญด้วยวัตถุ แป๋งพระพุทธรูป พระเจ้าตันใจ๋ พระเจ้าฝนแสนห่า พระเจ้าฟ้าแสงสี ปะเลอะปะเต๋อ วิหารจะเอางามอย่างใด ธาตุเจดีย์จะเอางามอย่างใด โบสถ์จะเอางามอย่างใด แต่ว่าขาดอะหยัง ขาดคุณธรรม ก๋านตี้จะนำศรัทธาญาติโยมมาไหว้พระนบธรรม มาสมาธิภาวนา เนี่ย บ่ใจ้ว่ามันบ่มี มันก็มี แต่มันก็น้อยไป มันก็น้อยไป เนาะ ก๋านตี้ว่าจะนำศรัทธาญาติโยมไหว้พระฮับศีลภาวนา เนี่ย สมัยแต่ก่อนนี่เฮาจะเอาวันพระวันศีลมาเนาะ ศรัทธาญาติโยมตี้เปิ้นนอนวัดก็นั่งภาวนากั๋น นอนตื่นมาก็ภาวนากั๋น ตุ๊เจ้าไปหื้อโอวาท ไปเอาอะหยัง ไปเอานิทานธรรมกาหยังกาไปเล่า บางทีก็เอาธรรมไปเล่า ป้อน้อยป้อหนานก็เอายืมธรรมไปเตสน์หื้อศรัทธานอนวัด ธรรมผูกนี้เรื่องนี้เน่อ เอาธรรมไปเตสน์หื้อเปิ้นฟัง สมัยก่อนมันจะเป๋นอี้ ในสมัยปัจจุบันเนี่ย โห เนาะ มันก็ วัตถุงามแต๊ วิหาร โบสถ์เจดีย์ วิหารศาลางามขนาด แต่ว่าบางตี้ก็คุณธรรมเฮาบ่มี ศรัทธาบ่ค่อยใจ๋ใส่ บางทีวัดงามแต๊ ศรัทธาบ่ไปวัดไปวา ถามว่าไปหยัง บางทีก็บอกว่าไปหยัง ได้ประโยชน์อะหยังขึ้นมา บางทีเปิ้นได้เงินมา เปิ้นได้ปัจจัยมาสร้างหั้นสร้างนี่ เอาไปสร้างเหียหมด อ้าว ก็เปิ้นก็ต้องสร้าง เปิ้นอยากจะสร้างไว้เป๋นอนุสรณ์ เป๋นขี้ตี๋นขี้มือเปิ้นไว้ ถ้าหากว่าเปิ้นล่วงลับดับขันธ์ไปก็ดี เปิ้นสิกหำตำผ้าไปก็ดี มันก็เป๋นอนุสรณ์สำหรับตั๋วเปิ้นนะ เออ แต่ก่อนเฮาเกยสร้างวัดนี่มาเน่อ เฮาเกยแป๋งโบสถ์เจดีย์วิหารศาลา เฮาเกยแป๋งมา เนี่ย ฝีมือตี้เฮาฝากไว้ เอาไว้ตุ๊หลวงรุ่นหลัง ตุ๊หลวงต๋นหลังก็จะมาสืบมาซ่อนแถม ตุ๊หลวงต๋นหลังก็ โอ้ ฝีมือไอ้หนาน ฝีมือป้อหนานนี่กา ฝีมือไอ้หนานนี่กา อย่างมันก็จะสืบกั๋นไปลอ สืบกั๋นไป ถ้าเปิ้นบ่สร้างก็ว่าวัดฮก วัดนี้ปอล้ำเหลือไปนี่ เหียหั้นเหียนี่ เยียะ มันก็เป๋นขี้ปากกั๋นด้วยศรัทธานั่นนะ เนาะ เป๋นขี้ปากกั๋นด้วยศรัทธาเฮานั่นนะ เออ เข้าวัดก็เดือด อย่างตี้อาตมาว่านั่นนะ ขนาดโป้ข้าวหมานะ เขาเอาไว้ก๋ำแปงปู้นนะ ติดก๋ำแปงปู้น ต๋าเขายังไปผ่ออยู่อะ เออ เขาเอาไว้ก๋ำแปงปู้นแต๊ๆ นะ เออ เขาถือว่ามันไก๋ละ ก็ยังไปส่องผ่อ เดี๋ยวก็จะล่างไปส่องหยังหั้น ยังบ่ส่องผ่อเจดีย์วิหาร ยังบ่ส่องผ่ออะหยังตี้มันควรดีปัดก็ปัด ควรดีเผี้ยวก็เผี้ยว ไปส่องหยัง เขาเอาโป้ข้าวหมาไว้ปู้นน่ะ ติดก๋ำแปงปู้น ยังไปผ่ออยู่ ห่อข้าวหื้อหมาหยังนี่วะ เหม็นตึ้ง เหม็นตึ้งน่ะ ก็เปิ้นอุตส่าห์เอาเลี้ยงไปปู้นแล้ว ก็ไปผ่อมันยิ่งหยังวะ อันเนี้ย เขาตึงต๋ายอะลอ เนี่ย เขาตึงบ่ฮู้จักปัดจักเผี้ยว เอาข้าวหื้อหมาเนี่ย ก๋องเบ้อก๋องเบอ เฮาบ่ใจ้เอาก๋องเบ้อก๋องเบอ เออ เปิ้นเอาใส่ถ้วยไว้เป๋นอย่างเป๋นอย่าง แล้วถ้วยข้าวหมาข้าวเหมียวมันอยู่คนตี้แล้ว หาว่าเหียเบ้อเหียเบอ ข้าวก๋องนี่ แล้วเถ ทีหมาโสมาเน่อ หมาน้อยเนาะ เอามาป่อยวัด ตุ๊เจ้าเขาตึงเลี้ยงข้าวปะเลอะปะเต๋อแน่ ข้าวมาจากศรัทธานั้นนะ บางทีก็ได้มาก็ปอ ปอฉันสองมื้อ อี้เนาะ มีหมาเข้ามาก็ มีหมามีแมวเข้ามาเอาละ สร้างปัญหาแถมละ บ่ผ่อเน่อ ก็บ่ได้กิ๋น เงี้ยวๆ ง่าวๆ ต๋าดำคอกมอกแข้งแม็ก ก็จ๋ำเป๋นตี้จะต้องหื้อ หมาบ่าเดี่ยวข้าวบ่ดายมันบ่ใจ้กิ๋น จริงนะ ข้าวบ่ดายมันบ่ใจ้กิ๋น จะต้องมีจิ๊นก่อน มีจิ๊น หรือบางทีป๋ากระป๋อง คนบ่หนำได้กิ๋นละ เอ้ย หมามีหั้น แมวมีหั้น จ๋ำเป๋นได้แกะ แต่ต๊อป๋ากระป๋องนี่สิจะยำล้ำไว้นะ เอ้ย แมวมาหล่นมาต้อน หมาหล่นมาต้อน ผ่อของกิ๋นหยังก็มี แกะหื้อมันเหีย เอา มึงเขากิ๋น กูก็น้ำพริกเนี่ยก็จ้ำไปอีกเฮ้ย อย่างเอี้ย ศรัทธาญาติโยม เนี่ย บางทีญาติโยมบ่ใค่เข้าใจ๋ บางทีญาติโยมบ่ใค่เข้าใจ๋ บางทีก็ต่อว่าต่อขานกั๋นไป ควรดีพิจารณาเหียก่อน สิ่งตี้มันถูกมันต้อง มันแม่นก่อ ก่อนตี้จะว่าออกไป ก่อนตี้จะโพล่งออกไป ก่อนตี้จะเขียนหยังออกไป ญาติโยมพิจารณาเหียก่อน จะไปว่านับได้นับว่าเตื้อ กลั่นกรองหื้อแน่นอนเหียก่อน แล้วก็ก้อยว่าก้อยตี๋ความไป ถ้าเปิ้นบ่ดีแต๊ก็ ก็กรรมของเปิ้นนะ เปิ้นทำบ่ดี แต่เตื้อบางทีเปิ้นเยียะดี เปิ้นทำดีแล้ว เฮาไปว่าหื้อเปิ้น เปื้อมาฮู้ก็กิ๋นแหนงนะ กิ๋นบ่เสี้ยงก็คือกิ๋นแหนง กิ๋นแหนงก็คือไหม้ เฮ้ย หาไหม้ได้ว่า เอาคนบริสุทธิ์ไปเสียเหียแล้ว เอี้ย ไหม้ได้ว่า กิ๋นแหนงได้ว่าแต๊เน่อ เอี้ย แต่ว่าเฮาว่าไปแล้วอะ ว่าไปแล้ว อย่างครูบาอาจ๋ารย์ตี้อาตมายกตั๋วอย่างมาตะเกียะ เปิ้นจะผิดหรือบ่ผิดบ่ฮู้ เขาก็ตี๋ความไปซะปะ ขนาดเปิ้นอยู่อย่างวัดดังตี้อาตมาว่าเนี่ย เปิ้นอยู่วัดดังเลยนะ ก็ยังถูกนินทา ถูกว่า ถูก มันบ่ม่วนใจ๋เนาะ แล้วก็แหมอย่างนึ่ง ละอ่อน ละอ่อนเชื่อมจิตวะ มันเป๋นไปได้ก่อ ละอ่อนเชื่อมจิตวะ บางทีอ้างไป ละอ่อนคนนี้เป๋นพระพุทธเจ้ามาเกิด พระพุทธเจ้าเปิ้นปรินิพพานไปแล้ว เปิ้นจะมาเกิดเนี่ยอย่างแถม เปิ้นตึงบอกว่า เปิ้นตึง ต๋อนตี้เปิ้นเกิดมาเป๋นเจ้าชายสิทธัตถะ เปิ้นบอกแล้วว่าจาตินี้จาติเดียวตี้เฮาจะเกิด แล้วไปเอาตี้ไหนมา บ่มีหยังอ้าง อ้างพระพุทธเจ้ามาเกิด หื้อคนตังหลายไหว้ คนเฮาก็แต๊เน่อ อันตุ๊เจ้าแต๊บ่ไหว้ ตุ๊เจ้าแต๊ก๋ายไปก๋ายมา อันละอ่อนเปิ้นว่าเป๋นพุทธเจ้า สาธุ สาธุ ต้นกล้วยนะ ต้นกล้วยแปลกประหลาด สาธุ ไหว้หยัง ว่าไหว้เผียหัวปี๋ บ่ศรัทธาญาติโยม ไหว้แม่นหยัง แก๋งโจดแต่หัวปี๋น่ะ มันแปลกประหลาดหน่อย ไปไหว้ ขอเลข ขอหื้อได้เน่อ งวดนี้ อะหยังบ่ฮู้ มันได้กับมันจะมีตี้ไหนพ่อง มันจะหื้ออย่างใด มันเป๋นไปบ่ได้ ศรัทธาญาติโยม เนื้อนาบุญเฮา บางทีตุ๊เจ้าพระเณร คนเฮานี่บ่ใค่หยัง บ่ใค่หยังกะวัดกะวา พอจะต๋ายมาเอาแล้ว ตู่ตู่ เตื้อเมื่อค่ำเมื่อคืนเฮาหลับก่ำลังม่วนอยู่ ต่อยประตู๋เฮาต้ม ต้ม ต้ม ใผแน่ ขอสุมาขันแก้วตังสามหื้อกำมอ อันตี้เฮาหลับอยู่แต๊ๆ นะ ฮ้องเฮาลุก ฮ้องบ่ใจ้ฮ้องธรรมดา จะโทรเข้าบอกหื้อเฮาก็ย่อมโทรนะ มาเถิงตบประตู๋เฮาบั้ง บั้ง บั้ง เตื้อเฮาก็สะดุ้งตกใจ๋ ก็อะหยังมีเหตุ เตื้อเฮาก็ ใผ เฮาก็เอกดังๆ เนาะ เตื้อเฮาก็เอกเข้าเต๋มเปานะ ใผ ผมย่ะ ใผอะ ก็ผมนะ บ่ฮู้จักกา เนี่ย แล้วใผจะไปฮู้ คนมันงมขี้ต๋าตื่นน่ะ ญาติโยมว่า แล้วก็ผมนะเป๋นใผ กว่ามันจะบอกจื้อมันน่ะ ปั๊ด กั๋วดอกพิกุลร่วง กว่ามันจะบอกจื้อขึ้นมา เนี่ยหยัง ไปสม จะขอนิมนต์หยังว่านะ ไปสมมาแก้วตังสามหื้อลุงนั่นก่อมะ มีละ แล้วมีไหนดอก มี เอ้า ดอกก็บ่มี บางทีเอาสวยมาสวยเดียว แล้วหื้อเอาสมมาแก้วตังสาม เฮาก็เยียะใด ศรัทธาญาติโยม เฮาเอาดอกนั้นนะ อ่ะ เอาสามงิ้ม เฮาก็งิ้มมาใส่ละแจง ทีหลังมาแป๋งดอกมาสามปู้นก่า บ่ตัน บ่ตันแล้วแป๋งสวยยังตัน แป๋งสวยมา เอาดอกมาด้วย เอาดอกมาเหียดอง โอ้ย เฮานี่เนาะ ลำบากลำโต้ษ จะไปเอาดอกมาหยังดอกเดียว เปิ้นว่าสมมาแก้วตังสามก็แป๋งมาสามแจง บางทีเอาก้าดอก ดอกกุศลเนี่ย ดอกปุ๊ดเนี่ย ดอกหยัง เอามาสามอันแต๊ อ่ะ สามยอด เฮาก็บ่จ้างเยียะใดจะไปได้ บางทีฮ้องเฮาไปสุมาเนาะ บางทีย่อมไปสุมาคนเดียว ลองสุมาคนเดียว ลองไปแต๊ ไปแต๊ เรียบร้อยละ เฮาถามว่าหยังพ่อง เอาไปตำหั้น เอาไปตำหั้นได้ เฮ้ย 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 ใจ๊สูก็ใจ๊กูดีกว่าว่ะเฮ้ย ใจ๊สูก็ใจ๊กูนี่ดีกว่า มันดี ก็ไป จ๋ำเป๋นตี้จะต้องลุกมา เนี่ย บางทีศรัทธาญาติโยมก็ต้องเข้าใจ๋กั๋นพ่อง พระเณรมันเขียม บ่าเดี่ยว ก่อนตี้จะว่าหยังออกไป ก่อนพินิจพิจารณา พระเณรมันเขียม พระเณรบ่มีแล้ว เอาวัดสร้างเป๋นล้านเป๋นร้อยล้านก็หายหมดอะเน่อ มีอะเน่อ อ่ะ บ่มีก็เซาะหาละ ไปเซาะหาตุ๊เจ้าหั้นละ ล่าต๋ามล่า จะเอาใผบวช จะเอาหมดอะ คันนี้เขาบวชเต๊อะ จะเอาเข้าสุมาเน่อ เก็บตี้เขาเกยด่าเกยดอมนั่นนะ เกยด่าเปิ้นเป๋นขี้เหล้าขี้ยา เข้าจะเก็บเปิ้นมาบวชก็มี มันมีตุ๊ ฮะ ว่าเข้าไป อี้ก็มี ฮะ บางทีก็ศรัทธาญาติโยมเฮาก็ควรพินิจพิเคราะห์กั๋นนะ พระเณรบ่าเดี่ยวหาเขียม บ่ว่าพระวัดเฮา ว่าพระวัดเปิ้นนะ อย่างอาตมาก็ได้หลานมาตนปี๋แล้วเนาะ แล้วเดี๋ยวนี้ก็เอาเณรจากลี้มาอยู่ เนี่ย ก็ต้องก้อยโต๊ะก้อยเป๊านั่นนะ ศรัทธาญาติโยม ก้อยโต๊ะก้อยเป๊า ก้อยปะเล้าปะลมอันนะ ผิดหน้อย ก็ก้อย เพราะหยัง เพราะพระเณรมันบ่มี ก็ต้องก้อยอู้ก้อยจ๋า จะใจ๊อำนาจเฆี่ยน ป้อแม่เขาจะบ่ปอใจ๋แต๊เมาะ และศรัทธาญาติโยมบางคนอย่างตี้ว่านะ บางคนก็ไปต่อว่าต่อขานเขา ตึงบ่เยียะต๋ายหยังลอ บางทีเปิ้นลุก บางทีมาวันพระวันศีลเปิ้นลุกมาแล้ว ศรัทธาย่อมหันเตื้อ ตื่นมาต๋ายกั๋นหมดละก้า เนี่ย ปอล่าปอขวายยังบ่ลุกก็ตั๋วบ่ผ่อ ไฟเปิ้นเปิดมามาบตั๋วก็บ่ผ่อ วิหารเปิ้นก็ไขโตโลโตโลตั๋วก็บ่ผ่อ บางทีลุกมา ตุ๊พระเฮ้ย ตื่นละกา ศรัทธาปอมาละเน่อ อู้ต้านก็ปอละ อันตี้ย่ำเตื้อ หัวก่ำลังเข้าก๋ำแปงวัดอะ ต๋ายกั๋นละกา ลุกหา 5 เขายังขวายอะ ก็ไฟเปิ้นเปิดแล้ว ระฆังเฮาก็ตี๋ กัง กะกัง ระฆังเฮาก็ตี๋แล้ว ก๊องเฮาก็ตี๋แล้ว ก็ยังบ่ฟังเสียงตี้เฮาตี๋นั้น ตี้เฮาตื่นมาเฮาบ่จะได้ล้างหน้าเตื้อหรอ เฮาตื่นมาเฮาก็ไปไขประตูหยังเรียบร้อยแล้ว เฮาจึงจะมาตี๋ระฆัง แล้วก็เฮาจึงจะไปล้างหน้าล้างต๋า อันตี้เฮาล้างหน้าล้างต๋าเฮาผ่อแล้ว เดี๋ยวรถเครื่องเข้ามา ย่ำตันเนี่ย ต๋ายกั๋นละก่ะ โอ้ มันอย่างใดเนี่ย อี้เนาะ เขาตึงบ่าหยังลูก ลูกขวายน่ะ ก็ตั๋วย่ำผ่อไฟเปิ้นเปิดมาแมบอะน่ะ เนาะ ผ่อกะ ไฟเปิ้นเปิดประตู๋วัด เปิ้นไขประตู๋วิหาร เปิ้นไขหื้อแล้ว ประตู๋ศาลาเปิ้นไขหื้อแล้ว ผ่อนั่นกะ อย่าไปผ่อเนี่ย มันเงียบปิ้งก็มันก็เงียบกะ ยิ่งเณรน้อยมันก็บ่ออกมาเตื้อ มันมืดอยู่ เนี่ย ศรัทธาญาติโยมก็ต้องแป๋งใจ๋ไหลกั๋นนะ แป๋งใจ๋ไหลกั๋นพ่อง แป๋งใจ๋หื้อมัน จะไปเอาวิโตตั๋วว่าล้ำไป ถ้าไอ้หมู่นี้ออกไปแล้วเนาะ สุมาเต๊อะ อาตมาอาจจะว่าแฮงไปหน่อยนะ ถ้าว่าหมู่นี้ออกไปแล้วเนี่ย ศรัทธาญาติโยมจะไปไหว้ตี้ไหน เนาะ หาตี้ไหว้บ่ได้นะ เนื้อนาบุญของพระสงฆ์องค์เณรเฮามันเขียมนะ ฉะนั้นเฮาได้ยินหยังมาก็จ้างพิจารณาผ่อก่อน เป๋นไปได้กา เป๋นไปบ่ได้กา บางทีก็ไปว่าเปิ้นต่างๆ นานา อย่างครูบารูปนี้อาตมาภาพได้ยินแล้วก็สงสารท่านเหมือนกั๋น ได้ยินก็สลดใจ๋เหมือนกั๋นเนาะ สลดใจ๋ สลดใจ๋เพราะหยัง เขาไปด่าเปิ้น ไปตี๋โซเชียลด่าเปิ้น อย่างเงี้ย สารพัดสารเพเนาะ เรื่องปัญหา ปัญหาต่างๆ มีนักมีหนา ปัญหา เปิ้นเรียกว่าอะหยังก็ นัตถิโลเกอนินทิโต คนบ่ถูกนินทาบ่มีในโลก มันตึงถูกนินทาหมด แต่ว่ามันจะนินทาตางดีหรือตางฮ้าย แต่อันน่ะ สุดแต่พระเจ้าอยู่ในวิหารปู๊น เขาก็ยังไปเล่าอยู่ พระเจ้าวัดนี้บ่งาม พระเจ้าวัดนี้ปากแดง ขนาดเปิ้นเป๋นพระพุทธรูปอะนะ ปากแดง พระเจ้านี่เท่เป๋นกระเทย นั่น ไปว่าหื้อเปิ้นเถิงขนาดนั้น บางที อ๋อ พระเจ้าเนี่ยกว่าเหงาหลับ ไปผ่อหยังเปิ้นหั้น ไปเถิงก็ไปไหว้ บางคนไปผ่อพระเจ้า เอา บางทีเอามาถามปัญหากั๋น อะไรเอ่ย หัวเป๋นหนามถามบ่ปาก บ่เคี้ยวหมากปากก็แดง อะไรเอ่ย หัวเป๋นหนามถามบ่ปาก บ่เคี้ยวหมากปากก็แดง เอาไปตายปัญหากั๋น ขนาดเปิ้นเป๋นพุทธเจ้า ก็ยังไปว่า เตวดาอยู่ประตู๋วัดวะ มันจ้างอะหยังไปส่องเตวดา เตวดาเปิ้นอยู่ก๋ำแปงวัด ไปส่องก็เตวดา อ๋อ ฮ้อนเนี่ยก้า แดดฮ้อนเนี่ยก้า เตวดา ก็หนีได้ก็ยังบ่หนีพ่อง ไปอยู่อย่างแดดหั้นอะ มันจ้างเอาหยังไปเล่า มันจ้างเอาหยังไปเล่า ไปนินทาเตวดาหื้อฮักษาวัด เพราะฮ้อนเป๋นฮ้อน เพราะหัวต้องแดดมาบๆ ไปผ่อเปิ้น บางทีไปผ่อจิกหัวเปิ้น บางทีมีหยังไปผ่อนะ ไปผ่อจิกหัวเปิ้น อ้าว หัวเหลี่ยมปิจิตร ผ่อหยังหัวกะหล่ำ น่ะ มันมีหยังไปเล่านะ มันสุด มันบ่มีหยังไปอู้ เอาไปเล่าเตวดาว่า ฝนบ่ตก ฝนห่านี่บ่ตก เตวดาห่ากิ๋นนี่ ฮะ ฝนตกนัก เตวดาห่านี่ เอาฝนตกนัก มันจะเอาอย่างใดนะ บ่าเดี่ยวนี้เอาแต๊นะ บ่าเดี่ยวนี้เสียได้ฮ้อน เอาฮ้อนสุดๆ เสียได้หนาว หนาวสุดๆ เสียได้ฝน ฝนสุดๆ เอามันเถิงพริกเถิงขิงไปเลย เอาละเน่อ ศรัทธาญาติโยม อาตมาก็หมดช่วงแรก เดี๋ยวจะไปฟั่งหนีไปไหนเต๊อะนะ ก็เดี๋ยวอาตมาก้อยมาเล่าหื้อศรัทธาญาติโยมได้ฟังแหม ในช่วงหลัง อาตมาพักกำเดียวเน่อ เจริญพร กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น รกสวรรค์ยังรอ บาปบุญดีชั่วติดตั๋วเมื่อต๋าย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาแล้ว ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาภาพก็ได้พักไปนะ หมดเวลาช่วงแรกไป ก็มาเข้าสู่ช่วงที่สองของรายการสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ก็มาอู้กั๋น อันนี้ก็เอาสัพเพเหระ ยังบ่ได้เอาอะหยังไปแต๊ไปว่ามาอู้เตื้อ เอาเรื่องของความกับใจ๋ของตุ๊เจ้าพระเณร ความกับอกกับใจ๋ เอามาอู้หื้อศรัทธาญาติโยมได้ฟัง แล้วก็เรื่องตี้เฮาฮู้มา ครูบาอาจ๋ารย์เปิ้นก็ถูกว่าถูกติถูกตวายมานะ อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นในช่วงของสารธรรมยามบ่ายยามแลงนี้ บ่าเดี่ยวหน่วยบ่าไฟก็มีแล้วเน่อ ศรัทธาญาติโยมเนาะ หน่วยบ่าไฟก็เริ่มสุกละ มันมีตังดอยปู้นนะ บ่ฮู้ว่าตี้เปิ้นปลูกบ้านนะ เปิ้นก็จะใส่สารตวยกำหมู่เนาะ แต่ส่วนมากบ่าไฟนี่มันจะอยู่ต๋ามแพะต๋ามดอย บ่าไฟ มันก็เริ่มมีละ ผลไม้ของปื๊นเมืองเฮา บ่าโจก บ่าโจก บ่าไฟ บ่าหนัง มันเริ่มมีละ บ่าเกวน บ่าตับเต่า บ่าตื่น บ่าตื่นก็เริ่มมีละ บ่าต้องก็เริ่มมีละ ถ้าเป๋นบ่าต้องนี่ต้องฮักษา ต้องห่อไว้ บ่ห่อไว้แมงจะไปเจาะมัน เออเนาะ ล่างมีโอกาสได้ไปกิ๋นปุยฝ้ายบ้านป้อน้อยบุญป๋อนซะเตื้อกั๋นเนาะ ปู้นน่ะ ฝางปู้นน่ะ ป้อน้อยบุญป๋อนเปิ้นล่างปลูก ปี๋นี้นี่หน่วยนักอยู่ก้าป้อน้อยเนาะ บ่าต้องปุยฝ้ายเปิ้นนะ เมื่อมาปะกั๋น ก็จะมาเล่านิทานสู่กั๋นฟังแถมละเน่อ ศรัทธาญาติโยม จะมาเล่านิทานสู่กั๋นฟัง หื้อศรัทธาญาติโยมได้หายเครียด ได้หายกึ๊ดอะหยังนักเนาะ หื้อศรัทธาญาติโยมได้คลายเครียดกั๋นไปพ่อง อย่างตี้ว่านั่นน่ะ มันหย่อนก็ดึง มันตึงก็ผ่อน ถ้อยทีถ้อยอาศัยกั๋นไปเนาะ ศรัทธาญาติโยม อันนี้ก็จะเล่าเอาเถิงเรื่องวันนี้ จะเอาเรื่องศีลห้ามาเล่าหื้อศรัทธาญาติโยม ไหนๆ ก็มันก็ใก้วันพระวันศีลแล้วเนาะ จะเอาเรื่องศีลห้ามาเล่าหื้อศรัทธาญาติโยมได้ฟัง เรื่องศีลห้านี่มีว่าจาใด ก่อนนั้นมีวัดแห่งนึ่ง วัดแห่งนี้มีเณรองค์เดียว มีเณรต๋นเดียว แต่ศรัทธาญาติโยมนะ บ่อุปถัมภ์อุปัฏฐาก บ่อุปถัมภ์ก๊ำจูวัด บ่อุปถัมภ์ก๊ำจูวา บ่อุปถัมภ์ก๊ำจูเณรตี้เปิ้นอยู่ เอา อย่างอี้มันก็ เนาะ มันก็เป๋นใผมันจะอยู่ได้เนาะ มันก็เปิดคนตี้คนตางกั๋นเนาะ ป่อยหื้อเณรต้องหุงข้าวกิ๋นเอง ศรัทธาบ่มีใจ๋ศรัทธา ศรัทธาบ่ใส่บาตรญาติปก บ่ใส่บาตรหยังสักอย่าง วันพระวันศีลก็บ่ไปส่งข้าวน้ำจังหัน บ่ไปสาข้าว แต่ว่าเณรรูปนี้เปิ้นก็อยู่นะ แม้ได้หุงข้าวฉันเอง เปิ้นก็ยอมนะ ศรัทธาญาติโยมก็อย่างว่านั้นนะ บ่ได้ใจ๋ใส่วัดวาอาราม อย่างว่าตี้อาตมาว่าไปตะกี้ มีอยู่วันนึ่ง สามเณรก็จะไปเอี่ยวต๋ามในบ้านในจอง สามเณรก็เตียวไปนะ เตียวไป ไปปะใส่บ้านหลังนึ่ง ก็สวนเสเฮฮากั๋น เอาเป๋นเอาต๋ายกั๋น โห่กั๋น เออกั๋นเซ้า ญาติโยมว่าเขาเออกั๋นเยียะหยัง แป๋ว่าโจรไก่ เอาปูเหลืองบ่าวนาว เอาปูเหลาเก็ดปอบ ก็ถ้าใส่กั๋นจะเป๋นจะต๋ายแล้วเนาะ ปวดโธ่ พ่องก็ขอมันก๊านเต๊อะ มันก๊านก็หม้อแก๋ง สามเณรน่ะก็ไปยืนผ่อเขานะ ไปยืนผ่อเขา ไอ้เขาก็เอากั๋นจ๋นเป๋นจ๋นต๋ายละ ไก่โจร พ่องก็หัวแหลว พ่องก็ปากหักเนาะ ไก่โจรนี่มันตึงอั้นลอ ปากหักก็หยิบ หัวแตกก็หยิบ หยิบกำหั้นนะ เอาเปิ้นสู้อยู่ในสังเวียนนะ ไก่บางตั๋วก็บินออกสังเวียน ก็ปะกับเจ้ามันเอาฟาดเอาหยัง ต๋ายไป ไก่ตี้เหลือก็โห่ก็โซคน คนก็เชียร์กั๋นแต๊เนอ เชียร์กั๋นโจรไก่นี่ เณรไปหันเต๋มต๋า เณรก็เลยบ่จ้างว่าใด ก็เลยประกาศศีลดังๆ ขึ้นมาว่า ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ หมู่นักเลงไก่หมู่นั้นได้ฟังเณรเอิ้นไปดังๆ ก็ เออ แต๊กะแต๊ หมู่เฮามาโจรไก่นี่หอ อู้ เณรเปิ้นมาหัน บ่าเดี่ยวนี้เปิ้นว่ามันบ่ดี อี้เนาะ เป๋นปาณาติปาตามันบ่ดี อ่ะ เฮาเลิกไป บ้านใผบ้านมัน เขาก็เลิกไปนะ เลิกไป เพราะเณรไปประกาศศีลข้อตี้นึ่งเนาะ เณรเอิ้นไป ทีนี้ก็ จาวบ้านก็ ไอ้หมู่นักเลงไก่ก็ปากั๋นออกไป เณรก็เตียวไปแถม เตียวไป ไปปะใส่บ้านหลังนึ่ง เจ้าเปิ้นบ่อยู่ เมื่อเจ้าของเปิ้นบ่อยู่ เณรก็ว่า ไปจุกอยู่ตี้ปื๊นต้นไม้เนาะ มันฮ้อน หน้าบ้านเปิ้นถ้าจะเป๋นต้นไม้เนาะ เณรก็ไปพักฮ้อนอยู่หั้น ขณะนั้นก็มีขโมยคนนึ่งนะ ขโมยมันตึงขี้ลักเนาะ มีขโมยคนนึ่ง ลักปีนขึ้นหน้าต่างเฮือนเปิ้น มันจะเข้าไปลักของลักครัวเปิ้นนั้นนะ เณรได้หันก็จะเอิ้นไปเน่อ ก็กั๋วขโมยมาเยียะหื้อ ก็เลยปั๋นศีลขึ้นมา เอิ้นประกาศศีลข้อตี้สองขึ้นมา อทินนาทานา เวระมณี สิกขาปะทัง สมาธิยามิ ขโมยคนนั้นสะดุ้ง เออ เฮานี่บ่ดีแล้วเนี่ย จะขึ้นเฮือนไปลักครัวเปิ้น เณรเปิ้นมาเอิ้นเข้าใส่ โอ้ มันบ่ดีแต๊โล ขโมยคนนั้นอายก็เลยปิ๊กไปเหีย เออ เนาะ มันเป๋นผลพลอยได้นะเนาะ ผลพลอยได้กับเขานะ ทีนี้ก็เณรก็ผ่านไปแถม อ้าว เณรนี่หยัง ฮะ จะผ่านไปกู้บ้านเลยเนี่ยแต๊ ทีนี้สามเณรน้อยผ่านไปแถมหลังนึ่ง อันบ้านหลังนั้น ซ้ำว่าอุบาทว์กั๋นใหญ่ ศรัทธาญาติโยม ผัวก็บ่ใจ้ ผัวก็บ่เป๋นผัว เมียก็บ่เป๋นเมีย ผัวก็ไปเล่นจู๊เมียคนอื่น เมียก็เล่นจู๊ผัวคนอื่น เอาละกู้นั้น ตี้บ้านหลังนั้นมีบ่ฮู้กี่กู้ปู้น บ่ใจ้ผัวใจ้เมียกั๋น เล่นจู๊กั๋น ทีนี้ สามเณร เอาอย่างใด จะหื้อเขาฮู้สึก จะหื้อเขาอายนี่ ก็เลยปั๋นศีลไปแถมข้อนึ่ง กาเมสุมิจฉาจารา เวระมณี สิกขาปะทัง สมาธิยามิ เขาก็ฮู้สึกตั๋วแหละ เออ เณรเปิ้นเอิ้นปั๋นศีลหื้อเฮา โอ้ อายหื้อเปิ้น ก็นักก็ต่างคนก็ต่างลุกนุ่งเสื้อนุ่งผ้าเนาะ ลงเฮือนหลังนั้นไป ทีนี้สามเณรน้อยไปแถมอะ เตียวไป ไปหันใส่บ้านหลังนึ่ง คนก่ำลังจุคน จุซื้อของพ่อง จุอะหยังพ่องนี่นะ ก่ำลังไปจุเปิ้น เปื้อจะหลอกกิ๋นเงิน จะหลอกกิ๋นของเปิ้นฟรีๆ มาเถียงเอาคอเป๋นเอ็น ว่าจ่ายไปแล้ว ตังๆ ตี้บ่ได้จ่าย เจ้าของบ้านก็บอกว่า เออ ก็บ่ได้จ่าย มันก็บอกมันจ่ายละ เถียงคอเป๋นเอ็น บางคนก็จุหื้อตกเบี้ยเสียของ จุจ๋นปอบ่เหลือหยังก็มี เณรไปหันอย่างอั้น เณรก็เลยปั๋นศีลขึ้นมา มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ ปรากฏว่าไอ้หมู่ขี้จุนั่นก็ เออ เฮาบ่ดีแต๊ๆ ขอโต้ษเน่อ ขอโต้ษเน่อ ไอ้หมู่ขี้จุนั่นก็คืนตางหมดแหละ เออ คืนตางหื้อเจ้าของบ้านนะ คืนตางหื้อ อ๋อ ขอโต้ษเน่อ ขอโต้ษเน่อ อี้เหรอ โอ้ เฮานี่คนบ่ดีแต๊ อี้กะ ทีนี้ก็สามเณรเดินไป เต้า ถ้าจะเดินตั้งแต่เจ๊าจ๋นค่ำอะเนาะ วันเวลานั้นน่าจะค่ำละ เขาตั้งวงกิ๋นเหล้าตี้ฮ้านอาแปะคนนึ่ง เขาก่ำลังจะนั่งกิ๋นเหล้าซื้อเหล้าเนาะ อาแปะเหล้าโก๊งนึ่ง อาแปะสองโก๊งเนี่ยนะ เขาก่ำลังว่าซื้อเหล้า อาแปะก็ล่นขายอะนะ อาแปะคนนั้น อาแปะคนนั้นไล่ขายเหล้า ขายเหล้าก็ เต้า คิดสตางค์เต้าใดเต้าใดเนาะ อาแปะขายเต้าอั้นน่ะ เออ บอกเหล้าของอั๊วเนี่ยนะ รสชาติมันดี มันอร่อย เออ ใครไม่ไล่กิ๋นล้างอั๊วอย่าเพิ่งตายนะ ว่าอี้ อาแปะคนนั้น สามเณรก็ไปจุกอยู่ตี้เปิ้นขายเหล้า เอ๊ะ จะไปจุกอยู่อย่างหั้นน่ะ เณรก็ เนาะ จะไปอยู่อย่างหั้นเนาะ ทีนี้ก็ อ้าว เณรไปหันเปิ้นกิ๋นเหล้าเนาะ เณรก็เลยเอิ้นไปดังๆ แหละ สุราเมรยะมัชฌปมาทัฏฐานา เวระมณีสิกขาปะทังสมาธิยามิ หมู่ตี้ก๋ำลังจะยกแก้วเหล้าเข้ากึ๊บเนี่ยนะ ได้ยินก็ โอ้ แต๊กั๋นเนาะ เหล้านี่มันบ่ดีแต๊ ก็ปากั๋นลุกไป ปากั๋นลุก บ่เอาละ เอาเหล้าคืนหื้ออาแปะหมด อาแปะคนนั้นโขด ไอ้เณรบ้า เอ้ย มาขักโซกขักลาภอั๊วนี่นะ เออ เณรองค์นี้ไม่ไหว ไม่ไหวอี้ล่ะ เออ บ้าหรือเปล่า อั๊วก่ำลังจะไล่เงินอยู่เนี่ย เออ เสือกมาพูกอะไรก็ไม่รู้ เขาไม่กิ๋นแล้ว แล้วเยียะใด ปู๋เหลียวเถอะ ปู๋เหลียวเถอะ เหลียวอั๊วจะนิมนต์มันขึ้นมา เหลียวอั๊วจะเอาผลไม้ใส่ยาพิษหื้ออีกิ๋น อีจะไล่ต๋าย อี้ลอ ตั้งใจ๋จะถอกผลไม้ จะถอกผลไม้ จะถอกน้ำผลไม้กับยาเบื่อ จะเอาหื้อเณรกิ๋น ปรากฏว่าจาวบ้านหมู่นั้น หมู่ขี้เหล้าหมู่นั้นหันเยียะก็ โห อาแปะ แสดงว่ากึ๊ดบ่ดีกับเณรกา เณรเปิ้นอุตส่าห์ปั๋นศีลหื้อ บ่าเดี่ยวนี้เป๋นว่าแปะคนนี้บ่ดี เอาหมู่เฮาร่วมกั๋นสามัคคี หามปู่แปะนี่ไปโจ้งลงน้ำ เออ หามปู่แปะนี่โจ้งลงน้ำ ปอดเขาก็ปากั๋นหามน่ะ หามปู่แปะคนนั้น แปะคนนั้นซ่วยรวย ซ่วยรวยเนาะ เขาเอาปู่แปะนั้นโจ้งลงน้ำ หมดท่า เออ ตั้งแต่นั้นมาบ้านนั้นก็เลยฮักษาศีลห้ากั๋น บ่มีใผบกพร่องเรื่องศีลห้า ก็เลยอุปถัมภ์อุปถากวัดวาแห่งนั้น จ๋นเณรองค์นั้นอายุครบบวช ก็เลยได้บวชแล้วได้เป๋นสมภารเจ้าวัดแห่งนั้น แฮ่ อันนี้เรื่องของศีลห้าเนาะ เรื่องของศีลห้า ต่อไปนี้จะเป๋นเรื่องของคนขายเหล้า คนขายเหล้า มันมีอย่างใดเรื่องคนขายเหล้าอาจ๋ารย์ เรื่องคนขายเหล้าเนี่ยอาตมาจะเล่าหื้อฟัง มันมีเมินมาละ อันนี้สมัยพุทธกาล สมัยพุทธกาล มีเศรษฐีคนนึ่ง มีป้อก๊าเหล้าคนนึ่ง ไปฟ้องพระพุทธเจ้า เออ ก็ไปฟ้องเนี่ย ตั๋วขายเหล้าเนาะ เออ ไปไหว้พุทธเจ้า บอกว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า บัดนี้หม่อมฉันบ่เหลือหยังแล้ว พระพุทธเจ้าข้า เธอทำอาชีพอะหยัง ขายเหล้า ขายเหล้า แล้วเนี่ยหยังเธอถึงบอกว่าเธอปูดตื่น เธอบ่เหลือหยังแล้ว เอา เป๋นว่าผมนี่ อันหม่อมฉันนี่นะ มีคนใจ๊คนนึ่ง วันนั้นหม่อมฉันบ่ได้อยู่ แล้วหื้อมันขายเหล้า มันขายเหล้า มันเอาเกือไปเทใส่เหล้า จ๋นบ่มีใผกิ๋น เอาเข้า หม่อมฉันก็ปูดตื่น บ่าเดี่ยวนี้เจ้าบ้านเปื้อนยังบ่มีสตางค์จะหื้อเปิ้นเตื้อ เพราะบ่มีใผมาซื้อกิ๋นเหล้า หม่อมฉันตุ๊กอกตุ๊กใจ๋จึงมาเฝ้าพระองค์พระพุทธเจ้าข้า นี่ลอ เรื่องมัน เออ พระพุทธเจ้าเปิ้นก็เลยบอกว่า เอ้ย เธอเหย อันเรื่องคนขายเหล้านี่นะ บ่ใจ้ว่าจาตินี้จาติเดียวเน่อ ปางก่อนเฮาก็เกยโดนอย่างอี้มาเหมือนกั๋น นี่ลอ พระพุทธเจ้าเปิ้นว่านะ จาติก่อนเฮาก็เป๋นอย่างเธอนี่แหละ เอ ทีนี้ป้อจายคนนั้นก็ โอ้ เรื่องของพระองค์ก็มีนั่นน่ะ มีก่ะ พุทธเจ้าเปิ้นว่า อั้นก็ขอเล่าหื้อหม่อมฉันฟังกำเต๊อะ พระพุทธเจ้าข้า ใส่ขันตั้งก่อน นี่ลอ ใส่ขันตั้งก่อน กับบ่มีขันตั้งนี่เตศน์บ่ได้ อี้ลอ พระพุทธเจ้าว่ามัน ใส่ขันตั้งเต้าใด 32 บาท ทีนี้ก็อาราธนาธรรมเป๋นตี้เรียบร้อย พระพุทธเจ้าเปิ้นก็เลยได้เตศน์เตสนาว่า ในสมัยตี้พระเจ้าพรหมทัตครองราชย์อยู่กรุงพาราณสี พระพุทธเจ้าเปิ้นว่านะ ปางนั้นเฮาได้เป๋นป้อก๊าขายเหล้า ตี้สามารถปรุงเหล้าด้วยรสโอชาตี้บ่มีใผเฮียนมาก่อน เป๋นสูตรลับเฉพาะตั๋ว สูตรลับเฉพาะตั๋ว ซึ่งหาตั๋วจับตึงบ่ได้ อันเรื่องก๋านชงเหล้า ก๋านปรุงเหล้า เฮานี่ถือว่ามีสูตรเด็ด ใผมากิ๋นแล้วจะต้องติดใจ๋ อี้ แต่ว่าเฮาก็มาเสียท่าเสียที ในต๋อนนั้น เฮามีคนใจ๊คนนึ่งจื้อไอ้โกณฑัญญ์ ซึ่งมันเป๋นคนบ่ใค่เต๋มร้อย นั่นแน่ เนาะ มันเป๋นคนบ่เต๋มร้อย เฮาก็หื้อมันคอยเป๋นลูกมือ คอยเสิร์ฟเหล้า แต่ว่าสูตรก๋านปรุงนั้นเฮาบ่หื้อมันได้ยุ่ง คือเฮาเป๋นผู้ปรุง แล้วเอาหื้อมันไปเสิร์ฟ ไอ้โกณฑัญญ์นี่ก็จึงมีหน้าตี้ไปเสิร์ฟเหล้าอย่างเดียว แต่ว่าจื้อเสียงของก๋านปรุงเหล้าเนี่ย คนตังหลายก็ปากั๋นเข้ามาร้านเฮาจ๋นเต๋ม เพราะในต๋อนนั้นเฮาเจ้า เฮาเองก็ได้เจ้าตี้ของเปื้อน ได้เจ้าคุ้มบ้านของเปื้อนเฮา เป๋นสถานตี้ขายเหล้า ก็จึงมีเงินหื้อกับเปื้อนของเฮาเนี่ย เป๋นประจ๋ำประจ๋ำ ทุกเดือนบ่เกยขาด หันก่อ ทุกเดือนบ่เกยขาด ค่ำมา นักสุรา นักกิ๋นเหล้าก็ปากั๋นมาตี้ร้านของเฮานั่นนะ ปากั๋นมาร้านของเฮาแล้วก็มาสั่งกิ๋นเหล้า สั่งกิ๋นเหล้าแล้วก็ขอสูตรเด็ดๆ เน่อ ซึ่งเฮาเองก็จัดสูตรเด็ดๆ หื้อเขา มี ปอดีว่าช่วงนั้นเฮาซ้ำติดธุระ จะไปต่างจังหวัด พี่อาจจะต้องไปหลายวันนี่เหรอ พี่อาจจะต้องไปหลายวัน จะไปต่างจังหวัด ก็เลยบอกหื้อไอ้โกณฑัญญ์ บอกว่า โกณฑัญญ์ บ่าเดี่ยวนี้นะ อี่ป้อจะไปต่างจังหวัดสัก 7 วันเน่อ หื้อคิงขายเหล้านี่เน่อ คิงขายเหล้านี่นะ หื้อคิงปรุงสูตรตี้ป้อหื้อไว้นี่เน่อ ตี้ป้อคิงหันป้อเยียะตึงวันตึงวันนี่นะ หื้อคิงปรุงต๋ามสูตรตี้คิงหันป้อเยียะเนี่ย แล้วก็เอาขายหื้อเปิ้น สูตรนี้คิงก็หันมาแล้ว เพราะคิงฮักผ่อคิงต๋าสวกต๋าแส่มาแล้ว ป้อหวังว่าคิงก็คงหันเนาะ ครับ อี้เหรอ ไอ้โกณฑัญญ์นั่นนะ ครับ หันแล้วครับป้อ นะ แล้วก็คิงขายได้เต้าใด พอป้อปิ๊กมา มีสตางค์นัก อี่ป้อจะหื้อคิงพ่อง ก้าคิงขายเหล้าหื้ออี่ป้อ อี้ก็สั่งติ๊กสั่งตอยแล้วนะ สั่ง ทีนี้ก็ป้อเศรษฐีก็เดินทางไปแหละ เดินทางไปต่างจังหวัด ทีนี้ก็มอบหน้าตี้หื้อไอ้โกณฑัญญ์นี่ขายเหล้า ไอ้โกณฑัญญ์นี่มันขายเหล้า มันก็มากึ๊ดใจ๋ว่า เอ๊ะ เขามากิ๋นเหล้ากับป้อเศรษฐีนะ เขามากิ๋นเหล้ากับป้อเศรษฐีเมื่อใด คันเขากิ๋นเหล้าแล้วเขาก็เกี้ยวเกือตวย แสดงว่าป้อเศรษฐีเนี่ยต้องเอาเกือแจ้ในเหล้าตวย ก็บ่อั้นเขาจะติดใจ๋เถิงขั้นว่า เอาเหล้า เอาเกือแก้มเหล้าตวย ฉะนั้นบ่ได้ เฮาต้องใส่เกือ เฮาต้องเอาเกือจ่อมในแก้วเหล้าเขา ใผมากิ๋นแล้วเฮาต้องใส่นักๆ เลย ว่า แม่เฮย ศรัทธาญาติโยม มันก็กึ๊ดได้แล้ว มันก็ เวลาใผมาซื้อกิ๋นเหล้า ไอ้คนทานนี่ก็หันเขาแก้มเหล้าเมื่อใดก็เอาเกือแก้ม ก็เอาเกือเข้าใส่ แก้วละก๋ำ แก้วละก๋ำอะ ศรัทธาญาติโยมว่า กาว่าถอกเหล้าก็เอาเกือใส่ก๋ำนึ่ง โกนๆๆ หื้อเปิ้น กำนั้นคนก็หนีกั๋นวุ่นๆ กั๋นเนาะ โอ้ บ่เหมือนเจ้าของเหล้านี้ เอ๊ะ เอาหมอนี่เอาเกือเข้าใส่นี่ว่า หนีกั๋นไปหมด ป้อเศรษฐี คนขายเหล้านั่นนะก็กึ๊ดเน่งๆ ละ ว่า โอ้ 7 วันนี่คงจะได้ก๋ำไรอย่างนัก จะได้หื้อก้าเจ้าบ้านเปิ้น จะได้ปั๋นไอ้คนทานพ่องอี้กั๋นเนาะ มาเผียวบ้านค่ำมา พอพบค่ำมาเถิงบ้าน มาเถิงตี้ร้านเหล้า ยังผ่อคนโล่งลึ้ง ยังมีใผสักคน มีใผสักคน ยังใดนี่ บ่าเดี่ยวนี่ ยังคนยังบ่มากิ๋นเหล้ากั๋น ก็เลยฮ้องไอ้คนทานนั่นมา ไอ้คนทาน ครับ เนี่ย มานี่ก่อน อะหยัง โอ้ ป้อนายปิ๊กมาละกาอี้ลอ เนี่ยหยัง บ่าเดี่ยวนี้คนเถิงบ่มากิ๋นเหล้ากั๋น เขาไปไหน ก็บ่ฮู้นะป้อนาย ตั้งแต่ป้อนายไปแล้วนะ เขามากิ๋นวันแรกแล้วก็หายแซบไปเลย แล้วคิงเนี่ยอย่างใดอ้อ ป้อเศรษฐีก็ถามมันนะ คิงเนี่ยอย่างใด คิงวิธีก๋านขายเหล้าของคิง โอ้ ป้อนาย ผมหันคนมากิ๋นเหล้ากับป้อนายกู้เตื้อเนาะ เขากิ๋นแล้วเขาก็เกี้ยวเกือตวย เขากิ๋นแล้วเขาก็เกี้ยวเกือตวย ผมว่าป้อนายเนี่ย ถ้าจะใส่เกือลงไปในแก้วเหล้า เขาเถิงติดใจ๋ ผมก็เลยไล่ใส่หมดอะกะ คนใดมากิ๋น ผมก็เอาเกือใส่แก้วละก๋ำ แก้วละก๋ำ แก้วละก๋ำ กำนั้นหนีหมด ป้อนาย ปู่เศรษฐี คนขายเหล้านั้นมาจ้างเนี่ยใดนะ ปดธัมโมสังโฆ หมดกั๋นหมดตั๋ว ไอ้คนทาน กำนี้ใผจะไปเข้ามากิ๋นแถมเหล้า หมดกั๋นหมดตั๋ว บ่เหลือหยังแล้ว ต๋ายละกู บ่ต๋ายกำนี้ก็หื้อมันฮู้ไปกา เนี่ย เปิ้นว่าเนาะ เอาคนบ่เป๋น เอาคนบ่จ้าง เอาคนบ่จ้างมาเยียะก๋านเนี่ยมันก็อิดนะเนาะ เอาคนบ่ฮู้บ่เต๋มมาเยียะก๋านมันก็อิดนะเนาะ หื้อขายเหล้าบ่ได้ก็ เขากิ๋นแล้วเขาเกี้ยวเกือตวย เขาไถ่จ๋าง นั่นเอาเกือเข้าใส่แก้วละก๋ำ แก้วละก๋ำเนาะ พระพุทธเจ้าเปิ้นเตสน์เตสนาตะอั้น เปิ้นก็เลยเตสน์เตสนาว่า เอ้ย ดูก่อน เธอเหย อันป้อจายไอ้คนทานนั้นก็เลยมาเป๋นคนใจ๊ของเธอในจาตินี้ ส่วนว่าป้อก๊าขายเหล้าในครั้งนั้นก็คือเฮาตถาคตในกาลบัดนี้ ว่า เอวังก็มีประการฉะนี้ ไม่เหลืออะไรแล้วอะ บ่เหลือหยังแล้วอะ ศรัทธาญาติโยมเหย เนี่ยเนาะ ความจริงถ้าเฮาจะอู้ไปเลิกๆ เนาะ เฮาจะมาตี๋วิพากษ์วิจารณ์ไป ป้อเศรษฐีก็น่าจะบอกสูตรหื้อมันเนี่ยหน้อยเนาะ ว่าก๋านปรุงต้องอย่างอี้เน่อ อี้เน่อ อี้เน่อ อี้นะ มันก็มีตี้ป้อเศรษฐีเหมือนกั๋นนะ ป้อเศรษฐีนั้นก่อนตี้จะบอกหื้อไอ้คนทานขายเหล้าเนี่ย จะต้องปรุงหื้อมันผ่อก่อน ชงเหล้าหื้อมันผ่อก่อนว่า วิธีปรุงหื้อมันเหล้านี่มันอร่อย จะเยียะอย่างใดอี้น่ะ ป้อเศรษฐีบ่บอกหื้อมันลูกว่ามันตึงฮู้เอี้ย มันก็ซ้ำไปผ่อว่าเปิ้นกิ๋นเหล้าแล้วเคี้ยวเกือ เขาถ้าจะจ๋างเกือ มันก็เลยเอาเหล้า เอาเกือใส่แก้วเหล้าเปิ้น แก้วละกำ แก้วละกำ ก็บ่มีใผกิ๋น เปิดกั๋นวุ่นๆ กั๋นเนาะ มันบ่ใจ้เมียวเปิ้นหรอก บ่ใจ้ลายเปิ้นหรอก ป้อเศรษฐีก็น่าจะบอกมันเนี่ยหน้อยกั๋นเนาะ เออ ว่าเอาอย่างอี้เน่อ อย่างอี้เน่อ อี้น่ะ เอ คนเฮานี่มันก็หยังแต๊ เนี่ยเปิ้นว่าตางบ่เหมือนตอยนะเนาะ ตางบ่เหมือนตอยเนี่ย ใจ๋คนบ่เป๋นเรื่องเป๋นราวก็นักแก่พ่อง ยังมีอยู่นะ ยังมีอยู่ อันนี้ก็ใจ๊วอกหดน้ำต้นไม้ ก็คนไปไหนไปใจ๊วอกหดน้ำต้นไม้ ศรัทธาญาติโยมว่า เยียะใดไปใจ๊วอก สมัยก่อน มีคนเฝ้าอุทยาน พระพุทธเจ้าเปิ้นได้ไปเอี่ยวบ้านเศรษฐีท่านนึ่ง เศรษฐีท่านนั้นเปิ้นก็โอภาปราศรัย โอ้ หันพระพุทธเจ้ามาเปิ้นก็เจิญ นิมนต์ไปตี้สวนของเปิ้น สวนปู่เศรษฐี แล้วก็ฝานบ่าม่วงนะ เปิ้นฝานบ่าม่วงถวายพระพุทธเจ้า พระพุทธเจ้าเปิ้นก็ได้ฉันบ่าม่วงฝานไป เออ แล้วเปิ้นก็ผ่อว่า เอ๊ะ ในบรรดานั้น ในบรรดาอัครสาวกสงฆ์ตังหลาย พระสงฆ์สาวกตังหลายเนี่ย ก็ไปผ่อว่าต้นไม้เนี่ย ไอ้หยังต๋ายไปหมด ฮากมันปิ้น ฮากมันถูกถอนเหียหมด บริวาร หมู่บริวารปู่เศรษฐีก็ไปถามปู่เศรษฐีว่า เยียะหยังนี่ ฮากไม้เนี่ยถูกถอนฮากไปหมด ก็เลยไปถามป้อจายคนนึ่ง ป้อจายคนนั้นก็เลยบอกว่า เออ อันตี้ฮากมันนะ ผมเนี่ยถอนขว้างหมด คิดไปถอนเยียะหยัง โอ๊ย เฮาจะได้ผ่อว่าต้นใดน้ำมันเข้าก่อ ฮากอันใดน้ำมันเข้ากับบ่เข้า ถ้าบ่อั้นเฮาไปฮู้จาใด เฮาใส่น้ำ เฮาจะไปฮู้ว่ามันเปียะ หรือว่ามันบ่เปียะ เฮาต้องถอนออกมา ถอนฮากมันออกมาผ่อ ถ้ามันเปียะก็แสดงว่าน้ำมันเข้าละ ถ้ามันแห้งก็แสดงว่าน้ำมันบ่เข้า อ้าว เออ เขาก็ไปอู้หื้อเศรษฐีฟัง เศรษฐีก็ต๋ายละ ต้นไม้ต้นตอกกูก็ต๋ายหมดอะกะนี่ เออ ฮ้องมันมา ฮ้องมันมาถาม มันก็บอกว่า โอ๊ย กรรมวิธีของผมนะป้อนาย ใจ๊ได้ก็แล้วกั๋น ต้องถอนฮากออกก่อน ถอนฮากออกแล้วเฮาผ่อว่า น้ำมันเข้าเปียะเต้าใด เออ อี้ล้ำเหลือกับต้นไม้กูไปต๋ายหมดอะกะบ่เฮ้ย ว่า เออ จะเอาหยังมาเหลือ ทีนี้ปู่เศรษฐีก็เลยได้เล่าหื้อพระพุทธเจ้าฟัง พระพุทธเจ้าเปิ้นก็บอกว่า เออ ดูก่อนปู่เศรษฐี จาติก่อนก็เป๋นอย่างเอี้ย เนี่ย พุทธเจ้าเปิ้นว่านะ จาติก่อนก็เป๋นอย่างเอี้ยเน่อ เออ บ่ใจ้ก้าจาตินี้เน่อ ปู่เศรษฐีเนี่ยก็ใค่ฮู้ จาติก่อนมันเป๋นจาใดพระเจ้าข้า จาติก่อนก็เป๋นเอี้ยนะ ถ้าใค่ฟังจะเล่าหื้อฟัง นี่ลอ พุทธเจ้าเปิ้นว่าอี้ แล้วพระพุทธเจ้าเปิ้นก็เล่าเถิงจาติก่อนเปิ้น เปิ้นว่าในสมัยนึ่ง พระเจ้าพรหมทัตครองราชย์กรุงพาราณสี มันเถิงหนีบ่ป๊นแต่พาราณสีเนี่ย ยามนั้นก็ในเมืองพาราณสีเนี่ย เปิ้นจะจัดงานมหรสพ เปิ้นมีอี่เกลำวง ดนตรีอี่เกลำวง หลายอย่างหลายอันเน่อ เปิ้นจะจัด 7 วัน 7 คืน เปิ้นมีก๋านประกาศลอ ประกาศ สมัยก่อนเปิ้นบ่ประกาศอะ เปิ้นใจ๊ป่าวเอา เออ ใจ๊ป่าว ป่าวนี่ก็คือเอิ้นไป 7 วันในเมืองเปิ้นจะมีงานเน่อ เนี่ย สมัยก่อนเปิ้นใจ๊ปู่ล่ามไปป่าวประชุม ป่าวเนี่ย เปิ้นใจ๊ปู่ล่ามไปป่าวประชุม ต้อยโก ต้อยโกว่ะ บ่ต้อย ใจ๊ปากเอิ้นไปเฉยๆ ถ้ามีกะลก บางทีบางบ้านเปิ้นก็มีกะลก ก็กะตี๋กะลกไป บางทีตี้เปิ้นบ่มีกะลก เปิ้นก็ป่าว เอา เปิ้นจะมีงานเน่อ อย่างแต่ก่อนปู่ล่ามวัด ปู่ล่ามตี้เปิ้นใจ๊ ปู่ล่ามตี้อยู่กับวัดกับวา เปิ้นจะไปประชุมเน่อ จะประชุมตี้วัดเน่อ ยังบ่ตันได้กิ๋นข้าวแลงเน่อ ปู่ล่ามไปแล้ว ไล่ป่าว กิ๋นข้าวแลงแล้วประชุมวัดเน่อ เนี่ย สมัยก่อนเนาะ 40-50 ปี๋ก่อนนะ บ่าเดี่ยวนี้โยนหื้อป้อหลวงหมดอะ โยนหื้อกำนันหมดอะ บ่าเดี่ยวนี้วัดจะประชุมก็ดี ป้อหลวงจะประชุมก็ดี หยังก็ดี ปู่ล่ามโยนหื้อป้อหลวง โยนหื้อกำนันหื้อประกาศ บ่ต้องไปป่าวละ สมัยก่อนนี่ป่าว หัวบ้านต๊ายบ้านป่าว อันนี้ก็เหมือนกั๋น เปิ้นจะจัดงานในเมือง เปิ้นจะมีมหรสพต่างๆ นะ ลิเกลำวง ขอถามก่อนครับ ป่าวจื้อนั่นเหรอ ถ้ามีรายจื้อเนี่ย นี่อย่างไรอะ ป่าวไปทุกซอยอะ ไปทุกซอย ไปทุกซอยก่ะ นายนั้น บ่เอิ้น ไปบอกหื้อไป บอกหื้อเขาไปหมดนะ เออ บ่ได้บอกจื้อใผ กิ๋นข้าวแลงแล้วประชุมวัดเน่อ เนี่ย ก็เดี๋ยวก็ ตี้อำเภอมีรายจื้อมาอย่างไรเมื่อก่อน ไล่บอกบ้านแหละ ไล่บอกบ้านคนนั้นคนนั้นแหละ จื้อมี หื้อไปฮับผ้าห่มกาหยังกา เออ นายปอน ไปฮับผ้าห่ม นายเกี้ยวไปฮับผ้าห่ม นางคำไปฮับผ้าห่ม เอียกะ ไปฮับผ้าห่มเน่อแม่คำ เอาผ้าห่มเน่อป้อปอน ป้อเกี้ยว ไล่บอกเอียกะ สมัยก่อนอันนั้นบ่ได้ป่าว อันนั้นถ้ามีรายจื้อ เนี่ยเปิ้นจะแจกผ้าแจกครัวกา อันนั้นนี่เปิ้นหื้อไปป่าว เอาไปบอก เออ อันป่าวนี่คือป่าวก๋านประชุมบ้านป้อหลวง ป่าวประชุมบ้านกำนัน ป่าวประชุมวัดนะ เปิ้นไปป่าว แต่ว่าถ้าจ๋ำเป๋นตี้มีรายจื้ออยู่หั้นน่ะ เปิ้นก็ไปบอกเอา ว่าไปเน่อ ไปเน่อ วันนั้น วันนั้น เปิ้นหมายไปอำเภอเน่อ เปิ้นจะแจกผ้าห่ม เปิ้นจะแจกอะหยังว่าไป อันนี้ก็ คนเฝ้าอุทยาน คนตี้เฝ้าสวนอุทยานของพระราชา ก็ใค่ไปแต๊เน่อ ใค่ไปหันมหรสพ ใค่ไปหัน จะไปดูหนัง จะไปดูหนัง จะไปดูดนตรี จะไปดูลิเก หมอลำ ลำตัด อะหยังต่างๆ ตี้เปิ้นเอามาเล่นนั้นนะ เอ๊ะ ก็ใค่หันแต๊เน่อ คันจะไปเน่อ ก็กั๋วบ่มีใผหดน้ำต้นไม้ อี้โล จะบ่ไปเน่อ ก็เสียงก๋องมันเร้าใจ๋ ทิ้งน่อง ทิ้งน่อง เอา ใค่ไป ก็เลยบอกหื้อวอกตั๋วนึ่ง เพราะว่านายตี้เฝ้าสวนอุทยานเนี่ย มีวอกจ๋ำนวนมาก ก็เลยบอกหื้อวอกตั๋วนึ่งว่า เนี่ย คิงอยู่นี่เน่อ ใค่อย่าไปผ่อก๋านละเล่น ใค่อย่าไปผ่อมหรสพเปิ้นเล่นสัก 7 วันบ่า ใค่จะมา แล้วก็ เนี่ย มึงอยู่ตี้นี่นะ หดน้ำต้นไม้ตวยเน่อ ว่าใจ๊หยังบ่าใจ๊ ใจ๊วอกหดน้ำต้นไม้ มันจะเป๋นเรื่องเป๋นราวอะเนาะ โอ้ย ญาติโยมว่าเป๋นเรื่องก่อ อ้อ บ่ต้องถามเตื้อ กำเดียวจะตอบหื้อ มันก็ใจ๊วอกตั๋วนั้นว่าหดน้ำต้นไม้หื้อกำเน่อ วอกนั้นก็ฮับอาสามันนะกะ ได้กะ ข้าตึงหมู่บริวารข้าปะเลอะปะเต๋อเนี่ย ได้หดต้นไม้หื้อ ป้อจายคนนั้นก็สบายใจ๋เฉิบแหละ คนเฝ้าสวนน่ะ คนเฝ้าอุทยานน่ะ สบายใจ๋เฉิบก็เปิดไปผ่อ มหรสพเปิดไปผ่อหนัง ผ่ออีเกลำวงเหียก่ะ ละหื้อวอกหดน้ำต้นไม้ แต่เอาบัวหื้อมันเหียแก่นเนาะ เอาบัวหดน้ำนะ เอาบัวหดน้ำหื้อวอก เอาบัวไว้เน่อ ตักน้ำหดต้นไม้เน่อ มันบ่ใจ้เรื่องนะ ศรัทธาญาติโยม มันบ่ใจ้เรื่องของเปิ้น แล้วมันก็บ่ใจ้ฮู้เรื่องฮู้ราวนี่เนาะ วอกหมู่นั้นก็เปิ้นหื้อหดน้ำต้นไม้ มันก็หด แต่ว่ามันบ่ฮู้ว่ามันเปียะ กาว่ามันบ่เปียะ มันก็ปากั๋น เยียะใดดี เฮาหดน้ำต้นไม้นะ เฮาเยียะใดเฮาจะฮู้ว่าน้ำเข้าเถิงฮาก เข้าบ่เถิง บ่เถิง เอเนาะ อ้าว วอกหมู่นั้นก็เถียงกั๋น ก็ถอนออกก่ะ ถอนฮากมันออกก่ะ ใค่ฮู้อะ เขาก็ปากั๋นถอนฮากต้นไม้ หดน้ำแล้วก็ถอนฮากมันออกมา หดน้ำก็ถอนฮากมันออกมา ปิดเลย ปิดเลย บ่เอา บ่เปิดเตื้อ บ่เปิด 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 ปิดก่อนนะ โอ้ย เปิ้นบอกบ่เปิด ปิดเครื่องเลย บ่อนุญาตหื้อวางสาย นี่ก็เอาแต๊นะ ศรัทธาญาติโยม ทีนี้ก็วอกหมู่นั้นก็ปากั๋นไปปึ๊ด ปากั๋นถอนฮากไม้ออกหมด ทีนี้ก็ป้อจายคนนึ่งไปหันเข้าใส่ ป้อจายคนนั้นเป๋นคนพเนจร ก๋ายมาหันเข้าใส่ ไปหันใส่วอกหดน้ำต้นไม้แล้วก็ถอนฮากออก เอา สูเขาหยังนี่ หดน้ำต้นไม้ เข้า ใผว่าสักเตื้อนี่ ถอนฮากต้นไม้ออก แล้วมันก็ต๋ายหมดอะก่ะ มันจะต๋ายหยัง ใผบอกว่ามันจะต๋าย มันบ่ต๋ายหรอก ก็อั้นเฮาจะไปฮู้จาใดว่าน้ำเข้าน้อย น้ำเข้านักเข้าน้อย ก็เฮาใค่ฮู้นะ เฮาเถิงถอนออก โอ้ ใผว่าหดน้ำก็ต้องผ่อว่าดินมันจุ่มหรือยัง อี้ก่ะ ถ้าดินมันจุ่มก็แสดงว่าน้ำมันเข้าเถิงฮากแล้ว ถ้าดินมันแข็ง น้ำมันก็เข้าไปบ่เถิง โอ้ จะไปมาเหลือนะ นี่เหรอ วอกคนนั้นนะ เถียงป้อจายคนนั้นเนาะ จะไปมาเหลือนะ เฮาเนี่ยหดน้ำต้นไม้มาเต้าใดแล้ว มันต้องถอนฮากมันออกมาก่อน เถิงจะฮู้ว่ามันเปียะกับมันแห้ง ว่าแล้วก็ปากั๋นแยกเขี้ยวเข้าใส่ แยกเขี้ยวเข้าใส่ แย่ ป้อจายคนนั้นก็ โอ้ ต๋าย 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 อย่างอี้ก็ต๋ายกับต๋าย ต๋ายอย่างเดียว เมื่อนายเฝ้าอุทยานเอี่ยวงานหนำใจ๋ละ กิ๋นกะลาเปา กิ๋นขนมเต้าเปิ๊บไปหลายวันแล้วเหรอ กิ๋นปลาหมึกจี่มาหลายวันละ ลูกจิ๊นกาหยังกา เสี้ยงสตางค์ละ เอี่ยวงานเนาะ เอี่ยวงาน หมดลึงอะ กะลาเปาก็เหมาของเปิ้นจ๋นหมดร้านละ ขนมเต้าเปิ๊บก็เหมาของเปิ้นหมดแล้ว ปิ๊กมา มาหันใส่ต้นไม้ต๋ายหมด โห อย่างใดนี่ ไปผ่อฮากมันถอนออก ถูกถอนออกหมด ต๋ายละ สูเขาเยียะอย่างอี้ โอ้ย ก็มันต้องถอนฮากมันออกก่อก่ะนาย บ่ถอนฮากมันออก เฮาจะไปฮู้จาใดว่าไม้ต้นใดมันได้กิ๋นน้ำนัก ได้กิ๋นน้ำน้อย โอ้ เอาละบ่าเฮ้ย หาใจ๋คนบ่เป๋นคน เอาละ พระราชาจะเล่นงานฮาก่อกำเนี้ย พระพุทธเจ้าเปิ้นก็เลยสรุปว่า ป้อจาย คนเฝ้าอุทยานคนนั้นก็คือตั๋วเธอนั่นแหละ ป้อเศรษฐี ส่วนอันว่าหมู่วอกหมู่นั้น ก็คือหมู่ตี้มาถอนฮากต้นไม้นั้น ส่วนอันว่าป้อจายพเนจรนั้นก็คือเฮาตถาคตนั่นเอง อยู่ดีบ่ว่าดีแต๊ ไปถอนฮากต้นไม้เปิ้นออกหมด เอ๊ะ หมู่นี้ก็บ่ใจ้เรื่องใจ้ราวแต๊ เออ บ่น่าตี้จะไปถอนเนาะ ไปถอนฮากไม้เปิ้นออกหมดอะ เออ เนี่ย ใจ๊คนบ่เป๋นเรื่องเป๋นราวนี่มันก็อิดนะ ก่อนตี้จะเอาคนมาตางมาต่อย ก่อนตี้จะเอาคนมาตางมาแตนนี่ก็ต้องหื้อมันฮู้กำกั๋นก่อนเนาะ อันบ่ฮู้กำกั๋นนี่อิดนะ เออ มันจะเป๋นอย่างเอี้ยเน่อ ไปถอนต้นไม้ออกหมด ไปถอนฮากไม้ออกหมด อิดนะ เออ ศรัทธาญาติโยมสาธุชนตังหลาย อันนี้ก็เป๋นนิทานตี้อาตมานำเอามาเล่าหื้อศรัทธาญาติโยมได้ฟัง อาจจะเป๋นสาระประโยชน์กับศรัทธาญาติโยมบ่นักก็น้อย บ่นักก็น้อยอะ ตี้เอามาเล่าวันนี้ เออ กำอันใดตี้มันบ่เป๋นกำม่วนกำงันก็สุมาเน่อ กำใดตี้มันเป๋นกำม่วนกำงันก็ฟังไปเต๊อะ กำใดตี้มันบ่เป๋นกำม่วนกำงันก็สุมาอภัยกับศรัทธาญาติโยมตวย เออ ศรัทธาญาติโยมเหย เวลาก็ไล่ตวยก้นมาติ๊กๆ แล้วหั้น เออ เผลอๆ กำเดียวได้นะ เออ เวล่ำเวลานี่ตี้เฮาอยู่ในบ้านนะเนาะ โอ้ มันอย่ามานานแล้ว เออ มันอย่ามา นี่ กำเดียว กำเดียว อย่างเฮามานั่งทำรายก๋านนี่นะ เขาว่า โอ้ ทำ 2 ชั่วโมงได้อย่างใด มัน 2 ชั่วโมง ถ้าเฮามานั่งแต๊ๆ นะ มันใจ้เมิน เฮามาอู้มาอย่างมันใจ้เมิน บ่าเดี่ยวนี้สถานีวิทยุ อย่างวิทยุชุมชนเฮาก็ดีเนาะ ระบบ FM สเตอริโอนี่นะ FM สเตอริโอมัลติเพล็กซ์เนี่ย ตี้เฮาทำกั๋นตึงวันนี่นะ คือสมัยบ่าเดี่ยวเปิ้นหื้อจัดรายก๋านแต๊ๆ เออ คือนักจัดรายก๋านต้องมา หรือว่าถ้าบ่มาก็ใจ๊วิธีออนไลน์ สมัยก่อนนี่บ่ได้ออนไลน์ สมัยก่อนใจ๊เทป ออนโก้ครับ สมัยก่อนนี่ใจ๊เทปบันทึกเสียง บันทึกไว้ล่วงหน้าแล้วเอามาส่งสถานี หื้อเปิ้นเอาออก มันบ่มีลิงก์สัญญาณถ่ายทอด ไปเถิงสถานีนั้นสู่สถานีนั้น สถานีไหนก็เอาเทปส่งต่อกั๋นไป สมัยก่อนอาตมาเป๋นละอ่อนนะ มก.เจียงใหม่ ก็ส่งเทป วพท.แม่ริม รายก๋านสดบ่าน้ำจะมี วปท. 2 1 ปน. 765 ลำปาง พิทักษ์สันติราษฎร์ 4 มทบ. 32 ลำปาง เสียงจากค่ายสุรศักดิ์มนตรี รด.หนองฮ่อ เจียงใหม่ ฐานอากาศเจียงใหม่ สถานีวิทยุแห่งประเทศไทยจังหวัดเจียงใหม่เนี่ย เมินๆ ไหนจะมีรายก๋านตี้เป๋นรายก๋านสด มาบ่กี่เจ้าอะ ถ้าอู้เถิงสมัยนั้นนี่อาตมาก็เสียดายเนาะ ป้ออินปั๋น ป้ออินปั๋น ดวงทิพย์ ซึ่งเป๋นนักจัดรายก๋านสมัยก่อน เปิ้นบ่ได้ฮ้องดีเจนะ เปิ้นฮ้องนักจัดรายก๋าน หรือว่าโฆษก เปิ้นจัดรายก๋านเพื่อนชาวบ้าน เพลงเพื่อนชาวบ้าน ตี้สถานีวิทยุแห่งประเทศไทยจังหวัดเจียงใหม่ สมัยเกือบ 50 ปี๋น่าจะได้ละ ป้ออินปั๋น ดวงทิพย์เนี่ย อาตมาก็ยังตานได้ฟังเปิ้นอยู่ ครั้งนั้นก็เปิ้นจะมาจัดรายก๋าน ก็สปีดหื้อเต๋มตี้อะเนาะ ว่าถ้าจะฟั่งเหยียบจ๋นมิดไมล์แล้วโม ปรากฏว่ามาบ่เถิงสถานี รถไปคว่ำ รถของป้ออินปั๋นเนี่ยคว่ำ เสียชีวิตทันทีในต๋อนนั้น สมัยนั้นเพลงตี้เป๋นเพลงไตเติ้ลรายก๋านน่ะ ขึ้นอยู่หั้นน่ะ เออ ธรณีนี่หนีนะหรือ แม่ดินเท่ากำมือ อย่าให้ใครถือแย่งเอาไปนะ กะเดียวกับธรณีนี่หนีนะหรือโห เขาว่าก็ปู่อินปั๋นมันไปไหนก่อ สมัยมันบ่มีใผฮู้หรอก สักกำเดียวนี่อาจ๋ารย์ประภาส ชัยวงศ์ศรี ได้ประกาศออกไมค์ว่า ป้ออินปั๋น ดวงทิพย์ มาบ่ตันแล้วเน่อ เปิ้นรถคว่ำ ก่อนตี้จะเถิงสถานีแห่งประเทศไทยเนี่ย เปิ้นต๋ายไปแล้วอะ ก็มีหน้าดอก เพลงไตเติ้ลรายก๋านนะ ขึ้นอยู่หั้นนะ ก็เดียวกับธรณีนี่นี้นะหรือ เพลงมันมีแต่หรอ เพลงของอัน เพลงประจ๋ำรายก๋านเพื่อนชาวบ้านเนี่ย มันมีเพลง ถ้าก๋านขับฮ้องน่าจะเป๋นธานินทร์ อินทรเทพ ถ้าจ๋ำบ่ผิด เพลงแผ่นดินทองอะ จื้อเพลงแผ่นดินทอง ป้ออินปั๋นนี่จะเอาเป๋นไตเติ้ลรายก๋านน่ะ ธรณีนี่นี้นะหรือ แม้ดินเท่ากำมือ อย่าให้ใครถือแย่งเอาไปน่ะ สามัคคีเถิดน้องพี่จงร่วมใจ จะเหมือนอาทิตย์ดวงใหญ่เด่นลอยคว้างกลางอำพรน่ะ อย่างมาซ้ำ ก็เพลงมันซ้ำอยู่หั้นนะกะ ก็เพลงมันได้กะธรณีนี่นี้นะหรืออะ โอ้ ก็มันพ่องก็ปู่อินปั๋นไปต๋ายนี่ พ่องบ่ฮู้โล คนฟังมันก็บ่ฮู้หรอก ก็ปู่อินปั๋นมันไปต๋ายน่ะ ก็ โอ้ สักปึ๊ด อาจ๋ารย์ประภาส ชัยวงศ์ศรีประกาศต๋ายแต๊ อันนี้เรื่องนี้จะประมาณ 50 ปี๋เนาะ 50 ปี๋ เอาแล้วศรัทธาญาติโยม อันนี้ก็เล่ากั๋นมา จะจบแล้วเน่อ หมดเวลามาเวรถ จะไปลืมเน่อ วันตี้ 8 ตี้ 9 ศรัทธาญาติโยมก็ไปฮ่วมกั๋นตี้วัดพุทธศรีคีรี วัดของท่านครูบา ท่านอาจ๋ารย์ธรรมชัย ชยานันโท ปี้น้องตางห้วยละห้วยทก ก็ปากั๋นไปเน่อ วันตี้ 8 ตี้ 9 นี่นะ วันตี้ 8 เปิ้นจะมีก๋านสมโภช สวดมนต์ เมตตาจิตภาวนา เปิ้นจะมีก๋านแผ่เมตตา เปิ้นจะมีก๋านสวดมนต์ต่างๆ เนาะ แล้วก็วันตี้ 9 นะ เปิ้นก็ เวลาก็คงจะประมาณสัก 9 โมง เปิ้นจะยกยอดฉัตรขึ้นละเน่อ เพลงมหาฤกษ์จะดังแทนทะละแลนแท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 น เปิ้นจะยกฉัตรขึ้น เจเจจะไปวันตี้ 6 ละ นั่นก็จะมีอันเน่อ พลุตะไล พลุตะไลบอกไฟพะเนียงก็จะมาแล้วเน่อ นี่ก็ศรัทธาญาติโยมก็ไปลืมเน่อ ฮ่วมกั๋นทำงาน ถ้าไปฮ่วมกั๋นก๋านงาน วัดพุทธศรีคีรี บ้านแปะ จอมตอง เจียงใหม่ เอาแล้วศรัทธาญาติโยม อาตมาภาพก็หมดเวลาเพียงเต้าอี้ อาตมาขอนำรายก๋านอำลาจากศรัทธาญาติโยมไปก่อน อังคารหน้าถ้าบ่ติดธุระหยังก็จะมา แต่ถ้ามีครูบาอาจ๋ารย์เปิ้นมาเปลี่ยน อาตมาก็จะถวายเวลาหื้อเปิ้น แต่ถ้าว่าบ่มีใผ อาตมาก็จะมา จ๋ำเป๋นตี้จะต้องมาอยู่ แต่ถ้าว่ามีครูบาอาจ๋ารย์เปิ้นอาสาเปลี่ยน ก็จะได้มนต์เปิ้น ถวายเวลาเปิ้น เพราะช่วงอาตมาว่า ช่วงหลังๆ นี้อาตมาภาพเนี่ยมันสุขภาพบ่ค่อยดี ศรัทธาญาติโยม ทั้งสุขภาพก๋าย ทั้งสุขภาพใจ๋ มันบ่ค่อยดี มันก็เลยว่าใค่ย้างไปสักระยะนึ่ง แต่ก็บ่ฮู้นะ จะย้างได้บ่ได้บ่ฮู้นะ เนาะ ผ่อกั๋นก่อนเนาะ ถ้าว่าบุญมี บุญมาวาสนาส่งก็ได้ปะกั๋นแถมเนาะ ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม อันเป๋นตี้เคารพนับถือ อันเป๋นตี้ฮัก เคารพนับถืออาตมาภาพกู้กู้คน จะได้อยู่ดีมีสุข โรคภัยไข้เจ็บอย่าได้มี จงอยู่ดีมีสุข อายุมั่นยืนยาวเหมือนกั๋นจุ๊ผู้จุ๊คน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง